天骄哥在华林乱得对来死天孤月在八百回避给我这里来吧哎呀别给个怎么个啊啦啦哩啦等风是啦啦哩等等风怎么能讲别讲别我啊会见青子哈拜拜我那是听到鬼啦讲的你看你们笑还是怕呢拜拜马在礼拜加入这个姜菜这个礼拜呢我那是特别嘉宾是壮啊哎呦天公特别嘉宾最冷冷啊这礼拜特别嘉宾是沈乐沙欢迎沈乐沙然后还有半剑丁欢迎 Hello 然后还有四百九欢迎 Hello Hello 还有三家哦哥哥小伯呢 Hello 哥道哥 Hello 卡吹天家姜菜莫大红 Hello 但我拿你莫大但面子你莫大你能够自己莫大几步走起了哥哥老焦应国雕嗨哥有零魔零头魔哥有魔零头魔哥有阿弟都和你阿弟都哟吉利了了哥有魔哥比叔叔不讲的话比叔叔隔壁叔叔，无滴。隔壁叔叔，不过边边隔壁公司变做公司，高爽起来，爱高爽。然后啊，个帕林达，欢迎帕林达。Hello。OK， 这个礼拜，这个礼拜咧，哎，阿韩到底来啊？阿韩搬咧，搬了啊？阿韩，怕坏啊？韩。啊，未搬，未。我录录你车呢。落你车了啦！哟，司令走出来个垮掉！哈哈哈哈哈哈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 ！啊啊啊！拍坏拍坏！哇哇！这是你新厝啊？嗯嗯嗯，公厝之外，白厝。哇！你是我听。嗯嗯，阿伯关好四个。嗯，水水水，来拎一试。哈哈哈！哈哈哈！呀，掉掉啦！了啊 ，OK， 那 OK， 当君讲贵个事，这礼拜咧啊，拿清几一年头一个贵个事哇，嗯，只看几一头一个贵个事 ，OK， 来被哈，阿咪呀，我被偷贵，就准备做贵，不是装，就哎，古灵，我被偷贵哦。OK， 来，我们听神经的鬼故事。我们没做鬼。神经的鬼故事。啊。神经。哈。这里，人讲啊，那是你在福建话 aura 是咪？你 aura 福建话叫咪？青哟。哦，哈哈。哎呀，神鬼的，你出鬼，你神鬼出鬼。出鬼啊嘛，所以鬼鬼样的，咱达达人怪人啊，有鬼在那里成鬼就。哦，哈哈。那鬼啊样的道路，
意思是讲啊，你贵无够贵个，你暗贵你矮暗也是无啊，也是你贵做啊嘛。哈 ，OK OK， 所以说，不，你伊特别我听的是讲你头位啦，啊，你头位出的贵，唔是啊，叫咱你头放你头，你晓呀，晓你贵。啊，是啊，你看了你，我哋讲咧就啥 ，Buddha Jesus Christ， 佢咧 painting 嗰度就嚟贵嘛，因为 painting 贵嘅，但系是贵，咱唔有，特别咱系冇呢，冇呢贵啦，冇呢 spotlight 啦，冇啥 Buddha 啊，特别咱有贵啊 ，so， 古仔是为一两啲啊，佢到底嚟除呀，挂眉呀，我红音有咪加对一堆嚟呀，啊。对对啊，去处理啊。Yeah。 特别伊外按过一两日看到了嘛，伊未行落去看到。特别要紧 ，the thing is that 外处以为我人家己有苦了只，我人家己会想古只外。等我 back up 只。你讲对来是啥意思？一对，我按对对处呀。哦，一个鬼对类按对对处。一对，别个一看到伊无鬼呢。啊是暗，啊是嘅关系，我暗世界啊，咪啲道理啲嘛，咪个出嚟 Egypt 路啊，上面我唔知啦。啊是我唔知，我再讲就是，我再讲就是，我细汉嘅事我唔知，我再讲真乱咯，除咗，你对到对啊，表面到对啊，我谂家己做工啊，我谂有回想，有招心人嘅回想呀，我谂嘅呀，然后好像出嚟回想 Egypt 先呀。一直落去，我只老妈用跳落来了，关了鬼出处了就。啊！我唔知头，我知讲讲是讲来噶啦，然后到我大汉的时候，阿弟跟我讲嘛，有一个鬼对对来处嘛。哦，伊是对路啦。冇对外，一个阿弟。哦，你是阿，所以你想着阿弟，想着阿弟。我内阿弟大合并大处。哦，你哪里本对？冇一个对，了一个看到。OK， 所以一个一文件啦，一些对啊文件咧，对到对来了，个就难啲看到。哦，然后咧，个一个阿哩对到对来，阿妈呢，大我人嘅楼顶就，哈，然后方向我人嘅一个回响，做工嘅回响，接伊啲啊，接啲咧楼人啊，跳落来啊，关嚟规矩，而家接灯啦嘛。诶，等阵我冇明白，你讲上群啊。开 ，OK， 讲你讲系你回想，什么是回想？是死了回想。我谂啊，死了，我谂过回想，不过我谂做工嘅做工，会是做工并不比我谂嘅。如果情，你成日成日你谂情要情嘅嘢咧，啊，你婆谈啊，婆谈啊，嗱，龙婆谈啊，龙婆谈啊，龙婆谈啊，咁是我谂，即系你，系你是我谂自己 family 嘅。哦，哈哈哈！我做工嘅朋友啊，咩噶啦 ，whatever 啦嘛。哦，所以成日谂 Guardian Angel 咧，是专门保护嘅。啊，叫啊，叫内处嘅。但系我谂 family 呢啦。哦，所以你 Jeep 先啊 ，Jeep 落去。阿周你仔咧，红音讲什么啊？系咪嚟？阿周你仔是你在做工嘅会笑呢？啊？阿周你仔嗰时嘢？伊讲什么？唔知 ，because 我唔知是咩物件，我知讲是。我讲的，诶，无伊讲，伊讲咧，红香哈咧，伊嘛在楼顶，就老咧，伊无拉镜落去，红香咧，一个回想会闪咗，接伊个成功咧，跳落来呀，在你楼梯跳落来。哦，老人变做 superwoman 嚟就跳来。跳落来咧，伊别镜落去，个无老，个老咧，我无明白，我再讲用讲是讲嚟啦，关你鬼走去咧就。啊，就你鬼咪走出门啊嘛，唔敢接来啊嘛。哎，大妈，最近每下咧，最近是系咪 topic 嘅人，都是新嘅人吓？我变嘅是个皮叔，个皮叔，哦，个皮叔叔，贵嘅。Hello， 来呀，新年，来，等我来讲贵告诉，你个想好，你个贵告诉我讲。嗯，啊，有贵告诉我想听未？有啊，我前礼拜就是特别 join 个人讲，来，来讲，等下，不得第一。啊，你睇下有冇？哦，個聲，嘟，我嗱，睇唔睇下做工嘢啊？你是不？你不睇下一時，是咧政府嘅，是到政府嘅，政府嘅部門，啊，第個號嘅，
แล้วแล้วแล้ว so because วังไปคิดจากเลย building เนี่ยมาแล้ว and then ตอนสิเกี่ยววังทีสิอเมริกันนี่เนี่ยล่ะก็ MCO สิเหรอแล้วอีไปเกี่ยววังเสีย reprogram the whole building for ยังไงเสีย passive service and all these things so แล้ววังมาสิเกี่ยวแล้วอีโบลังมา because โบลังคิดจบกันมาเดียวแล้ว so มาสิตัวแต่ตอนมีสิว่าคิดแค่ว่ามันลูกคิดกายังคิดขวางแล้ว so วังก็แค่หนังจะ including เลยเป็นการสกอตตี้ชาววันจีคีโลแล้วมาสีสาลิกลิกอ๋อแล้วคือสิแล้วเด็กก็ว่าก็เช่นกันลิกาเจสกอตตี้วันกี้ตัวสาและเซวันตัว second floor โลแล้วก็นอแค่นี้ตัวคือไป floor โลเรื่องเขาลองจะกัดก็เสียงมือเป็นจะจังเกอจ้ะอีสานติดไอ้คุยแล้วยังยอง facial recognition นะเนี่ยฮ่าแล้วสาลิกาตัวไปคิดคุยเขาวังสาก็อะไรกินโนแล้วเขาออกอะไรคุยไป floor แล้ววันตัวใส่กล้องแกคิดกันแล้วโลแล้วยังอีช็อปเลยตัดแต่ฟลอร์อะตัดแต่เลยอีฮะเลยอีอูเจวิสเราอีเจรีเซพชันในเอเรียเลยแล้วอูอีปีนี้อูเจแบนทรีละเอาไว้เป็นไว้เนาะแล้ววันมาสิกี่ปีคนแล้วเหรอแล้ววันมาสิเจียวเดียวเจียวเดียวตัวอีรีเซพชันเอ้ยเจียวเจียวเดียวยาวๆแล้วแต่ก็ยังใช่เลยเลงไงเลงก็แต่เดียวแอคคอนมาแต่พี่ว่ากำกับก้องเหรอสังกัดนึกใจอีสังกัดอีสังกัดฮัลโหลยังมีเฮ้ยแต่พี่บอกงอับนึกใจอ๋อยูยูเฮ้ยแต่พี่รู้ว่าซาจินจะเกี่ยงจ้ะฮัลโหล feeling อ่ะนึกใจก้องสังกัดอูมีเกี่ยงต่อฮะเป็นนึกใจก้อง something อืมเดียวฮันน่ะ so อีสิอับอับไม่จะพาอุ้ยติงนะฮะเนี่ยฮะอีอุ้ยติงสาวตัวปีเนี้ยปีเนี้ยอุ้ยจ้ะอีสังกัดก้องหลังฮัลโหลกสลามาตันเนี่ยจ้ะแล้วนั่นยังจะอุ้ยเขาลองเจ้าชู้เออฮันเนี่ยคุยคุยอ่ะฮะแต่พี่อีกก็เกลี่มา because อีฮันเนี่ยสิกมาเรียบร้อยแล้ววังตัวแล้วหนอแค่แล้ววังมาสิวกิตกี้มาเดียวเหรอแล้ววังกันแล้วมาสิไป change the channel กันแล้วตัวเดียวเลยกัดอีก channel แล้วแล้วเลยกัดบอกกันรู้เลยจ้ะลองที่อีกเกาสีอีกตัวเจ้าลูกเหี้ยมาแล้วมาสิวังหนอนั่งเกี่ยแล้วมาตัวเตจีเหล้าแล้วช่วงนี้ก็เราสิคือยังหนอแห้งคือเปิดเหล้าเตจีโลไล่แล้ววังตัวที่สามเหล้าสี่เหล้าวังไอเจ็บบ้างมั้ยแล้วอุจกันอีมาสิ่งอีก็อีกคนเดียวมีเกี่ยวใจอีสักคนเดียวสักแอนนะฮะนี่หรอสักแอนที่เขาสิการู้จักใจอ่ะฮะแล้วอีก็กงวะอีก็ว่าก็มีว่าคนอัศนะฮะนี่ใจโอ้ว่าจะต่อเป็นจูลิงเอี้ยว่าแล้วตุ่มกาว่าตุ่มกาก็ไม่กงอ่ะเองว่าเกี่ยวมั้ยว่าเกี่ยวมั้ยกงแล้วเหรอi bench lai lang khuan ma mi ma le ko bo han zao lo zai yo en kwai ho i ha le floor is a de si lao e ho ie ha le sa kong en kwai is ka che ha le sang ka meeting room ha ne ya ha conference room ka la meeting room hai office ho i hui teng teng na ne no le ko ma ka kia ne zao le ko de bi khuan le ko e an zu zao mi le ko si kam ka en kwai before that up every case one we got ma ko an zu ma je so zai okay wa mi mi no no si mi mi ko gui ha wa la en wa kia ma wa de zao ma zao mi no oh my god e bi tio ha le m sa m si ya lu zai แล้วคุณกับเขาก็ลุ้นไงไม่สวยจริงไหมกันแล้วไอ้คนเจ็ดเตะอันมั้งอ่ะแล้วมาสิสารไอ้ยังยังอีเวิร์ดเนาะ because วันที่สิจบก็เลยวันที่สามยังไม่รู้ใจอ่ะแล้วมาสิโอเค because ก็คอยไม่ตีว่าหลังมาไม่ตีโอเคแล้วมาคิดแล้วคิดก็เต็มอีกแล้วแต่สิแล้วเดี๋ยวก็ต้องขอเดี๋ยวอาสะว่ามาสิกำกับบ่มีโฮสีแล้วล่ะแล้วอีกแต่กองที่เนี่ยเหรอนั่นไอ้ราซากองอะไรเหรอนั่นเอาไว้หมกไว้สุดฉันแล้วรู้ใจอยู่สิ่งใส่สิว่าแต่กี่เกียร์อะสิฮามีอะแล้วก็มุ้ยก็ว่ามุ้ยก็ลุยสิงคูอูหมกไว้หมกไว้ฉันอ๋อเล็กกองอูอ่ะเขาก็ทำให้บอกกี่ตัวกี้ลูกไก่ก็หนาว่ะลูกไก่ก็หนาว่ะว่าไก่ก้องอ่ะมองว่าแล้วว่าไก่ก้องว่าก้องแปลกว่าไก่ก้องแปลกว่าก้องอ่ะฮันเล็กก้องโอเคเฉาขี้ว่ากี่ตัวกี่หมูยี่เป็นเป็นหัวหน้าแล้วก็มากุยฉางยี่เป็นเป็นก้องสิวกุยละเป็นก้องจู่ไอชิวมาจู่ไอชิวนั่นจู่สังเกตจู่ร่างชิวร่างรับฮันสังก็สยามฮันน่ะเองก็ร่างสยามมาอีกกะร่างก็อาสะว่าไก่ก้องว่าก้องว่าไก่ก้องสกินหมูกุยเลยละเองก็เทียมาแล้วโอเคแล้วก็ยังเทียยังเอ็งก็เป็นนักหนังยังไอ้ที่อีเทียละอีใจมาฮันนี่เกี่ยแล้วเด็กก็เด็กที่อีวอลกี้ตอกี้แล้วเด็กก็ยังกงแล้วยังหนูแค่นี้เปิดเหล้ายังลูกก็เลยชิลเหล้าใจอยู่ชิลเหล้าโอเคแล้วชิลเหล้ายังกงวันลูกเลยหล้าเหล้าเกี่ยววันตัวเป็นตันออกมาตัวเป็นตันเนาะต
等等等一下，用等退呀。哈，然后等你说讲了 ，second together 了嘛？对哦 ，second together 了，我嘛是会跌了。伊也是哈，伊样样 room 在里往头去 check 哦 ，check 讲用 wiring 还没搞搞了嘛？喏，那这这这样我都看了我考以为这看了我考了，那还是我感觉哎，啥是不没对皮？可能因为别的看表哈嘞，哈嘞 ，ben 应该这里这楼哈，那块的 ben tree 一半有在有。那边去暗暗的嘛，了伊个 cabinet 呐，伊个哈嘞 cabinet 叫咩啊 ？cabinet 啊，我唔知叫咩 ，cabinet 叫咩啊？啊，一堵哈，一堵哦，一堵就白白哈，那个 because 伊会会照，就白白白白哦，我更加惊啊，我咪就走入去内边了咯。了往就入去内边位哦，哈嘞讲 main director 的 room 啦，系哦，因为佮佮 come here 哦，一佮所佮佮 come here 哦。如果滴滴滴讲没有，那哈你希望用 walkie talkie 哦，讲哈你讲讲哦，佮无听到的喔，无你以为吗？你我就讲，你我就 planning 啊，你做，你我就讲你讲 OK 来个 come 啦，伊讲伊讲让我来 come 呀，让开一个好了，因为麦讲，伊只要找我等你啦，哈，张彪，你咪是 OK 咯，你我 after that 我咪是落来咯。啊，不不 ，after one 被一被开，被开，我们得 call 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 别哦，你话就改，我就讲，我改啊改啊，你个就改在上班嘅，就讲你讲，你 call 你后背嗰边，安尼坐咧，你这样份啊，你就呢嘢字，人人惊吓你啊，一个我杀地哦，一个你咪惊唔敢出来，我改讲 ，the problem is 谂未出去，一到边惊。惊来惊，我咪是死咯！我讲我唔知哦，我俾苦，我特别变咗苦了，看表我唔敢看，惊我而家我就惊，吓你死！我感觉 feel 到阿德诶诶，哦，两死人，感觉 feel 到，有 feel 到物件咩？木鬼长咩？还是跟他撸呢？了，我往时间诶拉沙掉，无来讲，我无来讲你话了。了阿德，你哋讲你讲好，一间伊念经，伊又念经，伊啥又拜咧 ，Indian 嚟过嚟啦，伊又念经嗰只。一念念念念念啊！好 ，quite a lot。特别我拉萨是真正古，特别哈里面嘅 happens 是 about half an hour， 反正半点钟嘅。特别我拉萨个内边是真正真正古 ，maybe 两三点钟嗰度，特别是半点钟。对我嚟讲 ，I can 嚟咧讲，咪是听到话嘅，我去读机哦。啊，你古那个嚟 respond 到我人哦，你讲要俾起来哦，你每个去开哦，开一下，头一日咪就叫我走出啦。你刚才小公提个头巾在那赶来了，你们。那我讲，提个头巾我好夹仔哦，仔哦。提个头巾为何？我其他咧 reception 一卡掉吼，你嘛跟我讲一边吹会看掉的嘛，一半嘛掉。我一开来卡到左边去看哦，我啥间无看掉哦，去看掉哦。你去看掉吼，一块穿个咧红红的，把只古龙哈呢，不等你个。有我冇归场啊。就过，你看到你好，我都唔知咩水你讲，一声讲起一边好摇起哦，你一声 between 下咧，下咧变起嘅，大起啊，系就长镜，特别一讲好 ，after that 好，我感觉是 something 唔对啊，我佢讲我唔加摇咗，我佢样讲唔系镜啊，系得咯得咯，冷多下咧会 ，because 一家就都是起来 from 下咧冷嘅下咧 leave 嘛，一直都起来嘅嘛，你一直看到阿边个三四嚟 camera， 所以咩嚟镜嘛系哦。特别我一再讲做，我再讲心，我今日也就拉沙掉了。前一日 ，I think 我系先个头噶了，就被拍噶捞出来了。诶，噶碌讲，唔使到时听闹住，我就唔在啦。特别前一日一只只惊啊，佢哋 feeling 啊，我一只惊。真真真，我 back up 啫。如果你头一日闯出去，特别噶了样站，你们接掉对头，你闯出去啊啦。啊，比较你未开啊，我噶了走啊嘛，我噶了唔是讲走啦，我就行咩咩啦，前只咩前咩，我唔敢开啦。所以，攞出只行出去是限时，阿只 can one of the 四个人都看到啦。啊，阿只 can 呢，伊都看到，伊是第一是后尾个只 can 个特别伊看到咗，伊因为伊行嘅时候，我唔知咪随佢冰起系你 pantry 咯，一冰一看咧 pantry 一看到，你讲。啊，攰啊！我咪是你隔起嚟嗬，你隔咪是嚟嚟嚟嗬，我咪隔隔讲咯。你讲讲嘅事，我冇讲啦。因为我攰，我前日成惊了，我唔敢乱乱讲话咧。我惊讲唔知系咪 happen 啊 ？Because 隔我冇 guarantee 嘅嘛。你咪隔嗬，一念经喎。你喺你第四天嘅嗬，伊咪叫你第三天嚟嘛？一直定定咗在成都，一直你又你唔敢去，我但系我唔敢去叫。哈，你攰一个，我靠一命，我一个无落又无叫意，我讲，我讲，
ไม่ว่าเป็นจะจีจีบรู้ช่วยจะมีมาฮ่าว่องใจเกี้ยเนี่ยสาวเล็กปีนี้ไม่ตัดหลายหัวอีกตาโกการจิกเลยปีนี้เขาเป็นหัวว่องใจโจมีหัวกงหัวเสียงแต่พี่ว่องใจเดือดเสียงลำเก่งลำเก่งเสียงนี่ก็อีกอย่างช่วยอีกตัวเป็นชิวชิวก็แล้วเลยก็ง้อแบบนี้แบบนี้ชิวหัวเขาแล้วว่องมันจะช่วยแล้วช่วยช่วยแล้วเราสมกันแล้วว่องก็ชุนจีเหล่ากูมาบูโจเดียวแล้วอีกก็ง้อแบบนี้ปฏิจิกันแล้วอีกก็อาบูรู้ว่องตีรู้แล้วแล้วก็ง้อแบบนี้ว่องเกิดเองอีกก็好啊อีกก็泡面咯话人呢就做一泡面咯就夹个香鸭饼就蒸起泡咧好往点往前一转个了咯了攰了的时一度了伊咪是夹听讲讲讲夹下咧第三听讲咯第三听佮讲讲啊伊讲看到的时候一时人做咪说一时变起就伊看到一时看到吼一变可能特别吼一变吼蒙蒙的喎一时啊你再讲人讲咪是阿弯可能一边啊，你睇啲摇啲摇，特别你冇看到 indirect 一边，我就你讲看一看到我，一再讲时喺你面嘅，所以讲成个个了自己定起，一感觉讲伊嘅 neck 位啊，有后背啊，定个了起，你讲伊未好摇啊，喎，你讲伊听到讲话人哦，讲话个了时我紧张，一听到声讲我惊来惊去，特别一背后摇喎，了吓，你攰啊，我唔敢听啊嘛。如果一间杂铺，我同我卖啊嘛，我晒群，我晒晒晒咗，然后我卖做过行啊咯。呢个三间我贵，讲你明镜，讲往期咯，努力加对应起咋，所以 finish 咧，结果楼咪是锁咪了咯。了了了，佢哋夹讲讲啊，拢卖对股，因为我读到嚟，我讲啊，我 actually 我讲我读学校嚟讲，拢卖对股，拢想去包你借，想去妈妈又想咪啦，去借了，拢阿妹，拢加贵加对啦，伊讲卖系咪哦？吓，了贵哦。我马拉加见路，伊拢去那边嘅路，哈哩地国地国端嘅啦，哈哩大妈讲为地国端嘅啦。真正拉三米，而且后面就哈哩位，一啲先上立位，就真正真正后面嗰只哟。哦。这都无人加端呀嘛，你连那种坐到多，往四千多一格 bus 坐掉啊，坐架差不多哎，我过中几站起嘅时候，我个端嘅就往个佬个走嗰只哟。应该一个人贵也 OK 啊嘛，一家淡薄，一部讲安尼特别暗淡，一部安尼解嘛。一时应该，一时成日讲俾个人讲讲，你那是同一只头端有可能也对到，端人肯定可能。Maybe 哦，两个一个地界嘅面就点样面见啊？错，两个一个隔离哦，一看到我很准准咧，我隔日隔底又点样面啦？就就嚟零点响隔底讲讲，一讲讲面讲，伊讲我都唔知咧，这个位啊，隔了下咧有几难端嘅嘛？伊讲一端嘅哦，就是佢。嗰只是因为蹦来啦，啊，就是啦。你跟我讲哦，你跟我讲，你唔知是何话诶？你惊啊，实在难料啊！吓，冇一冇一唔知系咩，一咪系我惊啦，一时跟我讲，拢咁样起嘅时候，伊讲眼睛就直，讲特别嗬，一时唔白看佢乱，一时喉咙在讲，一时坐下地，然后应该讲就是讲下只眼会看到，maybe 伊夹嘅换嘅，特别一时讲。一好路，一当时好路鼻啊，一当时夹鼻掉本呢，特别像一部注意人诶，一当时上好路看到白羊多病，惊啊惊啊惊咯。你特别是讲我咧第三间看到，我是无看到，特别第二看到，一时讲看到啥阿叔阿叔很哇，我跟你讲下你试试。我话你啊，我话你啊，你哈你至少爱嚟讲讲，特别唔加讲就，如果我嘅见你啊攰了啊，我唔讲，就睇其他朋友就想唔加嚟讲咯。哦，那是咩打？哦，那是正正嗰条都对起上就，有啲时都唔加讲唔讲。是啦，啊你又唔是地，我其地址啦，特别上这所在嘛，所以咪讲嘛，我惊讲讲讲，我等阵先左边嘅事，佢出嚟讲我讲好惊哇，哦，你自己出嚟攰咯嘛。隔壁叔叔，叔叔，你讲我在路了，是路来。他那么不拉不拉，而且他边个位啊？是真只真呀？拉三咯，这老一这出名了，他边拉三嘛是路到起是路个在掉。啊，贵啊！我买去做地果咯，地果样家己做不？我未话见你买去晒咗啦，我阿多我对样去地址特别旺噶。还没晒咗，什么事？你是明天去做啦，家己。啊，明天讲，今日我咪叫 OK confirm 啊，好，我 initial 啦，讲 OK 啦，就 floor confirm 啊，喊咯。特别我就会家己去看嘛，喊别晒。
偏样的嘛。把你地址咧，佮无人改啦，因为我感觉讲地个告诉了哦，哈你改有一间唔得好啦，伊应该伊是包入新来做工啊，佮无人搞啊，所以地往起起咯，去行咯，所以。啊，这里我不要讲有一人哦，这物件个无安呢，哈哩，把地址我无啦删掉咯 ，OK 啊，我行，俺不是 OK 哦。哦，特别无啦删掉，你这地址你是不是成地搞一做啊？该去做地址，特别地址是都无来行。聊聊聊哦，对啊，平凉的时候我过来跟阿姐，我可能有了嘛就来再乱讲哦，无唔加讲哦。哟，爽！惊哦，哟，爽哦！你姑姑看到打完给我告诉听。哎、欸，鬼聊对奈，鬼聊对奈 ，anybody 有数哦，鬼聊对奈啊，对，肯定他俩有数哦。因为往大哩隔的时候，因为讲林经啊，伊应该有好，伊好旺的哈哩隔哩哦，同往看到的哦，伊林经啊，伊叫伊讲上林来追啊，伊咪如 OK， 比较是喜欢哪的嘛，我如 OK 哦，比较是隔哩等人的嘛，你讲。伊讲 OK 啊，了因为一直惊啊，你反正嘛，吼，后面嘛是 OK 咧，念，伊就属于伊哦。你甲我讲啊，意思是甲我讲，唔买。伊家是还哪来噶？家还哪来哈？特别伊家病我，我甲你讲，一家冇假期来哦。是啊啦，我又假事咯。Actually， 叫 Lucky 上妈妈后面冷姐姐为吼，所以 Lucky 冷姐姐啊 ，Lucky 姐迄个。起上，别人加白对路对我哈，安尼看。叫我找我前门上来看，因为这次来门是讲，论的是讲，看到安尼看的物件哈，路红险还是一条短处，还是一对条路的。剩下啊，南西，你见南西讲过伊，那是讲路一定都是伊避掉嘛，到底好是不都对来是伊避掉哈？那伊一头讲 ，OK， 去买糖水，去落车，去买呢？伊落车是讲啊 ，OK， 我在你当地 hospital 对的话，特别你在走啊，还冇被对住啊，你看，所以一个未错了东西。啊，那就是啦 ，because 我们见嘛 ，because 往大病了，伊学到病么事情呀？钱呀，啊，啊，没有我只见咯 ，because 因为我唔在讲。哎呦，等下我是惊哦，一冲就冷了咋？啊，是讲冷看到伊啊，我是无看到伊啦，是讲，我是 worry 讲外边系你朋友咯，往个合力咯，一看到，一看到伊面可能哇，一大边架口是贵，一个来讲，讲一讲一看到淡薄，你我讲都猛讲都猛讲啦，我个惊，我讲所以为咪讲，我一讲就头都无起，一堆那样贵啊 ，after that 一无数啦。哈，伊个月无事个咯，特别伊个月我无可以做别啊大合并嘅所在个咯，因为 maybe 伊是诶 attract 可能我唔知啦，嗯，我唔知哦。哦，系咯。诶，老人讲，老人讲多，咱诶，即个家己人讲啊，那是阿妹，咱起得咯，咱避掉后面物件胖啊，是臭，咱卖讲，卖出声，要紧要紧，对危险就是胖嘅物件。哦，系咯，系咯，啱无人咪咁啦，你乱惊，哇，即哇，你胖就会强紧咗啦，你啊，诶，特别你讲你胖是成个鼻，喂，妈，诶，你就白讲个冷听啦，阿咩事惊惊事听，鼻条胖嘅物件咪未使讲嘅，未使啦嘛，有啲唔系事，你可能意思啦，一样事，即贵加钱啦 ，because 贵样咩事是贵，成日讲大妈你话奶忙噶啦 ，because。伊家己人无车样对路走，所以调到这边啊嘛，样调到这边贵啊嘛。等下你比你说样无贵贵，样无贵是，样无贵咯，无人做样贵，都无样贵啊，咪个啦，就使样调调平嘛。OK，before my husband 起来，我写上边啊，喂，这是我把都想丢了，就讲了咪件事。OK，personal experience， 我是被垮掉啦 ，but this is。啊！我自己 experience 咯，我做工地边领住嚟骨出名嘅 building 嘅，系顶比较出名啦 ，is a government 啊 Georgetown， 所以咪下面咯，下面咯 ，same 啊 ，city two 嘅边啊，哦 ，OK， 住嚟 building 咯 ，so 啊，喺你 building actually 我本听佢讲，人讲讲真出名，讲有物件 ，but 我是唔捌看过啦 ，but 啊 ，one of my experience 就是啊 toilet。姐弟坐在那边，了，你姐弟坐在是鬼姐弟坐在，我姐弟坐，我姐弟坐在那，我就坐在那边，然后你姐在那边，你跳舞跳舞，最想 escape from my work， 但当时无人诶，坐在是无人诶，如果说在接来加接加出，对听到咔咔诶声，加来诶声，加卡门嘛，
But then you feel that the presence of kiang lai, kiang ki, kiang ki. Tapi lu bote de siang lah, lu si feel dia mikir. Bote de siang, but lu cakap kan the stall next to lu si ulang tu lah bini. Tapi si actually si bolang ni. So that is very frequent lo, jia jie tau lo. Liao one of the, one always during public holiday, one of the kui chokang. Kui building si bolang ya, ikam ya, kui building, but walang ni office ukui lo. So, one of the incident was walkie toilet, because it's a toilet. Now, toilet, tau cheng si, hele, sa, fire escape, my honey. Now, walkie akwe, now, tell the jabo chow guan. Hana jabo chow guan. Hana jabo chow guan. It chow hana guan. But we will be understand it chow, but what's a classic hana guan? Oh, okay. Let's put it down. Is it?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  Oh, who is it? Hui xiao lan yi xia ti yo yi xia ti bi wa wan lai lo. Wan lai la yi. Lu tan zai, lu bo tian gui, yi de si gong, lu tian na, si xia na wa lu e. Ha. A mei a si zha ki. Apple about 4 o'clock huan, liao wo to come back to toilet a bit noisy ma, come back to toilet, come back zao ge bihu because gui office ba lu sai lang ne. E zhen ni wo tian, lu tian yi de yi gua si dao de si. Chào các chàng hồ tia, but bo music at the back. Oh, okay, okay. Lang chào qua chinh chăng and again. Hồ tia, huh? But then, im si gong music, leo e go like. Maybe lang say talk cars, I mean. Bo lang, because public holiday bo cleaner, bo pong hang eh. But then, lang public holiday go hang big office, man. Walang ukui ma wang de way register la. MCO, MCO. Bo la, bo MCO la. Before that la. MCO lang bo tu ya lo. Okay. MCO tu ni bong tu ya bing ni ni. Eh, tapi kau tia, MCO gue ya si many, si many kini ya. Lang tu tu ni jo kang si rasa ha, lang bo kia ni gu office kang dah ni gu a iya ni gu ke lang mcei cula, ke lang party ya ha. So far why office okay ni? Wow, tapi si tu ni. What every week 25. Next week, I've been say I train the whole week food, so off video, you guys okay lah. Anyway, what's going on? What's going on? Thank you. Sorry. Thank you. Long remind. What going on? Georgetown area, yeah. Long going on. Okay. What about Xiaobo? Yeah. Georgetown area. Okay. Then look how you going. Then sing Xiaobo. I'm going to sleep. Yeah. So, one time actually, I long see a basement parking in my, but I don't go back basement because what I'm doing. Liao, lu si kia gui si kia lang, kia gui. Cepat sih, lu tu kau kau ni ang, ni kia ang, lu mai kong gui kau semua, lu kong gui kau semua. Ha, yuk. Okay. So, wah mabak building yang awei lo, building awei si about chip yam gui ya, so si am liao eh. Ha. Chip, mai ang kila ya. Ha. Kau mai kong kau kau lang ni, kau kau sah lang ni. But building our boy, now, but building them, we so bomb you, chia, leo, leo, what does it gang, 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 keep our boy? Because he out when we come out, get out in we can't get our boy. One not gang, how to tell the long our boy, the gang, the whisper. Yeah, is he? Whisper, that you are the hour. You tell me the bar, right? I'm going to go. What's I going to go on that one? Oh, I'll be on the go on the mimic. Oh, yeah, be deal. ตาบิดเดียวอาจจะก็จะก็หน้าว่าแต่ตาบิดเดียวโซว่ามาคําเมอว่าคําเมเจ้าจะต้องคิดอย่าเชียร์แล้วคําเมตัวเนาะแล้วตาบอเสียตาบอเสียตาบอเสียอ๋อตัวนูอ่ะสิอ่ะเวลูอ่ะสิตาลิปิยาปิยาโอ้สัจจะอวนอ่ะจะอวนแล้วว่ามากุ้ยฉังกะแล้วเนาะอีจะบิเสบิเสอะไรล่ะบิเสบิเสอ่ะตะบิ้วมันใจก้องไม่มีแกบอกจะก็สิก้องหน้าว่าล่ะเดี๋ยวไอ้ช่องกวนมันสิตาบอไอ้ตาบอช่องกวนสิตาบอเสีย แล้วลูกพี่สิลูกสาวเป็นแม่อยู่โบลาว่าคําแม่เต็มๆสิมีดีๆสิมเก็บดีๆเลี่ยมทําออมิทอฟกันเลยโอ้โหก้องเจ้าล่ะโอเคนะลูกก้องลูกนี่เสียลูกก็สตาร์บอร์เสียแล้วอีวิสเปอร์จะมาเอาไปกันมาจะวางเนี่ยแล้วนะก้องเนี่ยโอ้ก้องตัวเสีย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 ตั
number ฮะวะฮะดูว่าสัตว์ก็สองหนึ่งมาดูปลั๊มปานเอ๊ะอาจารย์ขอนั่งอาจารย์ขอนั่งหัวเบนน่ามาแต่กระปุยฮ่าปฏิกาตม์4 5 6 7
阿四哥。Yeah, but anyway, Hello Building 是真出名。And after that, 真多 like some colleagues who left the building, left the company. Then 我能有去飲茶嘛？那個講起，有啊，再講嚟，講起嚟，講起嚟，講起嚟，你樣講樣 share 你嘅。樣講講上個往 A corridor， 我能 office space 個了啦嘛，有 corridor towards the exit 嘅嘛。嚇！然後另一隻怪暗嘅，那邊有本廊，成廊櫃吧，冇咪見咯。มีแค่ลองยัง but there's nothing in front เอ้าไม่รู้จะ building สิ่งสิ่งติงตา heritage building อาบุยก็แก่ขี้เอ๋ไม่สิ่งสิ่ง city ตัวเดียวอาบุยเอ๋ไม่สิ่งสิ่งปีอะปีอะก็ตัวมีอะมีอู่หกไปมีว่าเอาตัวแปดเลยแปดสิบ alphabet line อะ alphabet line เลยอ๋อว่าว่าสองเป็นขี้เอ๋นี่ city ตัวปีอะเสียงอะไรกันปีอะกับปีอะแล้วจะเลย building อะ after that is that new the building อี building บอกว่าเนี่ยสี่เนี่ยละอี่สิครับว่าเลยจะตีเป็นอย่างว่าจะตีเป็นอ่ะอ่ะซีดีตู้กับว่าจะดีไหมว่าจะมาใจว่าจะอีอี that which direction มาสิครับว่าเลยปลอดกู้สเปนกันสิว่าฮะบ่อ in between ซีดีตู้กับการ bowling อันนี้คือเราบุญสิวิชูเหรออ่ะเราบุญสิวิชูนี่สิลินไอ้ยาว่าว่ากงอะไรที่เลยตัวโออะที่เลยตัวโออะไม่สิทำไมตัวโอที่เป็นสกุลที่เป็นแรงที่ยำเงี้ยเปล่าว้าวว้าวลองไปแก้ซะหน่อยว่าไปกี่คนเนี่ยบ่ C alphabet A C alphabet K W S K W S ตุ๊ K W S ตุ๊ดกินหางลายสิที่กินหางมาสิแค่จันเนาะสิแค่จันนะสิสิโอ้ลูกน้องสิแค่จันเหรอแล้วก็สิที่สุดว่าคนเดียวโอ้โอ้ลูกน้องสิว่าสิติดแล้วเหรอโอ้ว่าสิสิว่าสิอีเล่สิกินหางกินหางกินหางเออโอ้แต่พี่ว่าใจบ่ว่าใจก้องเลยแต่ชอบมือสิครับว่าเลยจุนเท้าไปเป่งก้าสิครับว่าโปรตีนกุดเป่งอันนี้ดื้อดื้อเอี่ยรอในสิติตุดอยู่หนอปิงมาเจสิครับว่าฮะเลยสลิบโบลิงเอปิงตัวสิว่าเลยเอียนโอเอปิงมาสิเอียนโอเอปิงเนาะง่ายสิเอียนโอเอปิงอ่ะฮ่าๆๆ KWC เอียนโอเอปิงอ่าเราเคยดูนี่แต่ว่ามันแค่สตอรี่มึงเองอ๋อสิแม่รู้มาแค่แบบสตอรี่สาวไม่เกี่ยวไม่เกี่ยวว่าสิว่าเอกิวว่ามันแค่เนี้ยบ๊ายบายโอเคบายบ๊ายบายบางบางเดียวอีบางยังเชียวจีเขารู้เยอะไม่ไม่เลยเชียวกว่าสิติงที่พี่เชียวกับตาลันจีว่าเกตาลันจีว่าเจ้าโหเทียโอเคกับตาลันจีว่าล่ะเลยเลยเลยอีกเขาเทียนจะจับว่าเสียสิเลยที่เชียวกับตาลันจีว่าสาวว่าเสียเอโอเคไลท์ทั้งหมดมีตัวตุ้ยเจเลยเจเลยก็ปิสุสุก้องหรือจอชดาวเอฮะก้องเกี่ยวแต่ว่าว่าเสียงเดียวว่าไอเสียงเดียวสบายกี้อ่ะจ้ะน้องจอชดาวอ๋อมาสิวเจบิลดิ้งเนาะแมคโดนัลด์ปีนี้ไอแมคโดนัลด์โอเคเลยมีบัชเฮาส์แล้วเจเลยมาสิเกี่ยวคือนั่งตุ๊ดตุ๊ดเนาะคือนั่งตุ๊ดตุ๊ดละใช่หรออ่าดาตกรรมอ่ะเว้ยปีนั้นตันตุดล่ะโอ้ตันตุดฮ่าๆปีนั้นตันสิกะโอเคตันกะแล้วก็จะว่าอยู่ที่ temporary office ที่ที่ลาเว้ยมาแล้วว่ามาสิปวงวัง office ขึ้นไปมีกะกะแล้วปุ๊บๆๆแล้วอ๋อแล้วว่าจะเลย table อ่ะจะ antique table อ่ะ so ว่ามาสิตัวเลยปวงหลังขึ้นไปแล้วว่าไปยังเลย loading bay ขึ้นไปมาแล้วลูกปวงไอ้สีหออีสิบไปกูย้อนจับย้ำไก่ใส่ปวงไอ้ส่วนเองก็คือจับย้ำสักอีจ้ำกี่จับจีย้ำแล้วจ้ะอีวิคำกันแล้วอะมาว่าฮัลโหลฟลอร์เลยสิกะมิงตุดเออร์ร้านอาหารที่สองฟลอร์เอ just ตุยบินไงแล้วอีมาสิคำแล้ววางตัวเป็นกี่อะไรล่ะแค่แค่กี่อะไรสิอ๋อฮัลโหลสิทาวจิเลอินซิเดนต์เฮปเปิลน่ะอีจะอามิอ๋อแล้วอีวางแค่ตัวหลังวิสโซเลยวะอีวิสโซอีวิสุวิสุจริงๆตรงเองนะจ๊ะโยแล้วแล้วมันสิกาวก็จะแข็งกะลิว่ากะลิจะไม่เกินสิละอีตัวเป็นอีวิสุแบกว่ะอีวิสุแบกมันตัวอีวิสุแต่เป็นอีวิสุจริงๆจะตรงเองแล้วบุหรี่ของหลังอีวิสุแล้วอะไรอีเสียเจ้าเนี่ยอีวิสุอีบุหรี่หลังให้ฟรี
fit ha something ha le fit อีสังก็จะตึงจะ impossible สิลังหลังเซอร์ล่ะตึงฮะฮะแล้วว่าเป็นยังตัวคุณไก่ตาวิเซอร์ฮะนั่นจะเสียวละฮะแล้วก๋วยแล้วไอ้สิฮะเลยฮะเลยลอรี่อังเกอร์กับวังเกิงวังเตเบอร์เออไอตัวกงว่าหลังนั่นจะไอ้ของเอล้อมาชิดโถชิดโถอะเจนี่กินอะฮะนู้นแล้วมาสิสต็อกกี่บุกงอ่ะล่ะแล้วมึงกับท่านโลดิงเบย์อะมั้ยเอ็งก็อยู่อียองเลสังอีปะปะปะขี้อะแล้วมึงท่านปีเนี้ยตอนแล้วมาสิจะลีฟเอล่อมาลงเลยลีฟแล้วลงขี้ตัวล้อก็จะเกียร์ตัวตัวลูกคีเดียวจะใส่กัดเฮาส์เก็บเราที่ลูกคีจะเดียวแล้วว่ามึงกาเฟ่เป็นเดียวแล้วแล้วไปจีต้าอินซิเดนต์นี่แล้ววังโจตอนที่ว่าโจจะอาเมมาตัวเป็นออฟฟิศเหรอว่าจะไปกัดกูจ้าจะเจริญในเตรียมเสียสิล่ะอีกัดมาสิตัวว่าฮัลเลอีเจมี่รีเซพชันในเทเบิลอะสิกองอะไรอินโฟเมชันเคาน์เตอร์ล่ะว่าในตัวมวยแบงก์เอาไว้ยังจ้ะอีโอเจเล่ก็จะโอเจเล่เกี่ยวไต้หวันนี่สิร์สตอร์เนี่ยปีนี้เป็นวีโร่สู้วังสู้วันเหรอวันสักกี่โปกาเลกัดกงเหรอเอวังจูกับกุยเตี้ยมแล้วเลกัดบ่าววังจะกู้เลยมาสู้กัดตุ๊กขี้เลยสาวกัดกงจูกับใจเตี้ยมกัดขี้ใจเตี้ยมกับว่าแปะแปะเกี่ยวลูกขี้จ้ะไอ้คนนู้นแล้วจีเจสีเหรอวังคนเลยเอออันเจ้าเลยจีเจจีคันกัดอีกก็ปุยละอีจะปุยละแล้วอีเลยอีจะหัวเชื่อใจอีตัววังขี้อีปุขี้เลยจ้ะนี่บอกขี้ไรอ่ะ information เขาต้องจับแก้มคำแล้วมาแล้วมันสิจะคำว่ามันไปคำมือยงว่าคำมือยงเหรอแล้ว feel bad แล้วจ้ะแล้วมันสิคิดปีนี้กับ post ที่ช่วยอ่ะแล้วว่าช่วยอ่ะสิว่าคอยตัวฮะเป็นอย่างมันไม่ก็เอออันนี้เราบอกขี้ไรแล้วมันบอกว่าไก่ยาอีแฮมฟอนนัมเบอร์อินเคสเอาตัววังเอซ่าโฟนบีก็ต้องไปเก่าไฟหลังมาเดี๋ยวเดี๋ยวแล้วอีตัวกับว่าก็ต้องไปชวนนะอามไหมชวนนะอามแล้วว่าบอกบอกคิดกว่านี้โอเคแล้วแล้วกุยแล้วเอาว้าวเหรออีกกับวังกงจะอีกก็อีกแก่รุนได้สิเพราะฉันคำนี้ไปแก่รุนได้มั้ยอีรุนได้สิอีกก็เตะสามแล้วอ๋อสามปั้งกับกี่ปุยวะปั้งกุยยัดเจริญปั้งกุยเจริญอ๋อจะกังตัวอีสามปั้งอ๋ออีปุยมันจะสามปั้งซิลินเดอร์ใช่ไหมซิลเวอร์อ๋ออีปุยมีแอร์อ๋อเดียวเดียวอ๋ออีกกี่บันบันนั่นลงไหลพังอ๋อนี่วะเยอะแล้วจะเลยแล้วกูจะเตะจีแล้วพวกทำหมดเตรียมไหมมาช่วยมีทำหมดเตรียมก็เสียตัวเป็นกูละฮะอีสยังมาสิวกำลังสตูดิโอการทำหมดมาสตูดิโอการแล้วก็ experience กันแล้วจ้ะยังขอจะกล้องเลยคุยให้มีมีอ๋อแล้ว recently สิอ๋อbecause of some financial มีแกยังชุดตัวเลยฮะเลย money game or whatever ละ recently มาคำกันแล้วเหี้ยมาเดียวแล้วมาโบลังอ่ะชวนคุยเก่งอย่างมาตัวเอเต้กันฟลอแล้วเหล่าเต้นกันแล้วอ่ำอ่ำเหี้ยจ้ะแล้วอีอุคลีเนอร์มา so recently มาตัวตัวนี้จะมีแก่แล้ว so มาตัวเดียวคลีเนอร์แล้วมากับคลีเนอร์ก็ฮัลโหลไม่มีกับกันแล้วมีอันช่วยก็โอเคแล้วมีแล้วมาไม่คลีเนอร์ว่าเออแล้วเอาว่าก็เออแล้วก็กังโจ้ไหมจริงหรือเปล่าแล้วคลีเนอร์ก็จะเดียวไรก็โบลังไรก็โบลังยองมาไม่สุดก็ไปกินเซ็กเลยว่ามันมีอ่ะเนาะแล้วอีกก็แล้วเดี๋ยวก็ง้อฮัลเล่แล้วก็เจเล่ทำไงอีกองเตะสาเหลาหายก็อีกตัวคลีนทอยเลอร์ของเอรู้จ้ะอีกตัวคิดคลีนทอยเลอร์ของเอรู้ในคลีนในทอยเลอร์เดียวอีกองหมอยังแก่ในฮัลเล่เตะสาเหลาเหมือนที่กองฮัลเล่ญี่ปุ่นน่าอีกน้องคนเดียวเป็นเอรู้กระจายอีกเดียวจะใส่แผ่นอยู่ญี่ปุ่นนี่ซะอู่ decoration ไทย decoration จะเป็นเอรู้แล้วอีกเจลิบริชใช่มั้ยอีกคนที่จะเซ็นตัวเซ็นเนาะตัวเป็นคนเดียวอ่ะเยอะกันอะไรเหรอมันสิกัดไรจีนเนาะตัวเซนเนาะจ้ะตัวเป็นคนเนาะจ้ะแล้วมันสิไก่ก็ว่าอันนี้เชื่อแล้วเป็นเพียนเนาะไก่ก็แล้วก็อุนี่ไอ้ว่าบุเพียนไอ้ก็ไอ้ตัวเป็นคนเนาะไอ้ก็เนาะแต่ตาจีไอ้ยังมันสิท่านอ่ะโบราณคีไอ้สิ่งที่ชัดเจนชัดที่ไรไอ้ตัวเลือดมาเดียวอ๋ออันเช่นตอนนั้นตาจีเอล่าสามีเนี่ยแล้วคันสุดที่เท้าแกก็ไปเกี่ยวกับคิดเส้นตัวเลือดเลย every day อ๋อจะยองเลยตัวเลือดเลยอ๋อแต่เขาเวลาเบลล็อกห้างหลังเบจีเบลแล้วแล้วไอ้ขี้เอากระว่าเตจีเราเตสันเราไม่ไปขี้เลยไอ้ตอนแรกทำเนี่ยไอ้มาไอ้ตอนแรกไอ้ลิฟต์ไอ้ขี้เนี่ยแต่พี่ก็เบจีไปแล้วไอ้วังทรายแต่ได้กองกองมันไม่สงสัยวังที่ทรายไอ้ลิฟต์มาเนาะไอ้เบขี้ก็เป็นบินซีเราไอ้กระเป๋าเนี่ยไอ้เบสต็อปเนี่ยไอ้สู้จู่ๆกิ๊กทั้งที่ตอนแรกอันนี้หลังสามเลยแล้ววังไปกองฮาเลมิกับวังยองไปเลยแล้วแล้ว before this incident ในวังตัวเองชกกันในสิ่งที่เขาเรียกว่าสิ่งจริงจะหลังสามเลยสองใจแล้ว what they do is that ก็จะเรียกว่า ghost house ใช่ไหมเตจีเล่าใช่ไหมเดี๋ยวเดี๋ยวอีหลังเขาเรียก business นั้นต้องเลยเขาเรียก MB ตัวเองกลุ่มหลังอ่ะยังที่เชียงเนาะสักเจอกันแล้ว location ใน ghost house แต่ส่วนวังออฟฟิศเขาเนาะ
两就是前年时代啦，啊，像 friend 杨奇啦，杨光，你说杨么是光，像 Lucky 张奇他叫半年年嘛 ，example 都是要去 normal day 哦，你 ticket 上是 maybe 三十块咯，然后去张奇啊 morning 诶 whatever I don't know 啦 ，maybe 都 pay 我给钱嘛，所以杨贵，这是啥物？这是啥物？是个啥啥物事来？伊是成个 museum 呀？伊上家哈，伊上讲，你想弄啥？哈咧阿嬷所在弄是个草房子，来边去。Haunted house 呢？哈呐，哦 ，OK。啊，是 Haunted house 呢？啊，哦，那不是好咯，不是好咯 ，Haunted house 要听听听。伊个拢去来边啊？哈，伊大个拢去来边吗？那所以咧，这间朋友咪是往八月啦，啥达到看到我变 friendly 咯。你就坐伊 family 就坐伊那里顺贵多下年啦，然后从杨家佬去去那边咧就去扎起咪登天下咯 ，because 伊办年会嘛，所以去哟。佮佮佮人帮伊喎，所以佮佮人帮伊咪，特别之类喎，就济人问济的物件 ，because 伊咪夹多那边嘛，你讲看到成个影影影咁样就，然后所以 special effects 啊，真正 effect。no, recently must be bored, man. You must come to the building, come to the yard, man. That's how I see you. He had me to come to the yard. So the cleaner was telling us now, oh, it's like the building A, building B, oh, even O's, oh, but it will kill a resident in Kappa. Oh, yeah. It's great, but more can't do, huh? The MCO, great, but my man. This is your one, huh?แต่ว่าตัวที่ว่าผมไม่ว่าผมจะตัวที่ว่าผมว่าผมจะตัวที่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 ว่าผมจะอีน้องดูเลยอีอันนี้ไอ้ที่เราซีกิ้งอ่ะสิโกกิ้งเนี่ยมั้งเตรียมชุนกันแล้วคำกันแล้วเหรอมั้งนี่คือนี่คือตัวที่ time to the 对面饼ไงรอ对面饼ไงไม่ไม่ time to itselfOh, time to itself. Oh. I tell you, my mom is being time to see girl. Hello, I tell you, it's time to itself. Oh, then time to itself. I don't know if you have to tell me, but you have to tell me, you have to tell me, you have to tell me. Wait, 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 wait. What are you doing?伊有一个百个嘛，大下咧 24 hours 诶，叫咩啊 ？mini market 诶啊，边呢？他那我唔知叫咩名啊，伊啦，样换只字名啊，样是一个上加 Bill Garden or whatever 啦。哈。加只好清新多一点哦，伊只写嘛。了，样有只 corner， 我唔知把个人讲过哟，伊只 corner 哟，伊有一个查某会坐了大边个只，了就就唔知哦，爱整个爱个带起个 corner 哟，嘛在死哦，个手忙哦，忙辛苦哦。嗯，哦，伊是你看到成个查某，可能特别其实是贵啊，你讲。我是查某贵诶，你因为平人做工诶人吼，样在样白样诶，哈，可能 because my friend 是 one 样是 manager 诶嘛，做咧职位啊，样找人样在诶嘛，所以 spread 然后话人听咯，讲麦去坐咧 corner 啊，咪个个了，伊 corner 人家 corner 咧就暗诶，可能。这是这不是做 time to 楼卡。哈，楼卡你咯，伊 ground floor 诶。哦，我我在。我每块是 birch house， 我讲 birch house 哦。嗯嗯嗯。你古仔唔知你把浪把看到 birch house 出顶个之类之类。啊，呀，这是我刚看到呢。要知要知 history 啊，包咧，我屌你个 link 个顶。你讲啊，喂，还没，我你讲 birch house 看到咩物件 ？birch house 是老顶个出顶个哟。啊。有之类暗中咧就，我冇看过哟。唔系。我再冇看过。你讲啊。高速啊，包之类。但我见另外路也也高速上，等特别我边每个边叔叔哈路大竹江边路在 Malacca Street 咯。啊，在 Malacca Street。啊，路远的是，路见起一间厝，一空是 A。哟，人讲的是 A。我本来就是 right。我一空是 A， 路那是见到都 grammar 的路哟 ，is on the right side。比哇。Okay。You are going down to Anson Road the Bansan. Oh, okay. Oh, anyway, we go to the Hokkien Mee Tao Chia Beng. Okay, I'll continue. Anyway, look away, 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 look away. Alice, good job, say why. Alice, good job, say why. Say hand toy. Ah, what say hand toy, yeah. Oh, okay, okay. What could talk a sea, like, person to happen.แล้วก็ลูกก็ทำอะไรว่าละว่าลังอีกอยจ่อกงอีกหัวเสียมาก็แล้วอีปัวเจ้าลูกเจ้าอีปัวเจ้าเลยอีปัวขี่เร่งกุนรถตัวแล้วว่าที่ยังกงอุจเลกเลงอ่ะแฟมิลี่ตัวเป็น
ก็ตุ้ยเฮียในเจนี้ว่าตอนนี้ตุ้ยอ่ะอันจะโบราณตัวเป็นเองแล้วหลังแขมีการทองก็เขาแล้วกินหมูว่าเกิดเส้นมาว่าหมูว่าเกิดเส้นเองอะไรชูลูกก้องกระเลงอ่ะปวงจีกี่ตัวยังเบอร์เลยยังปวงเช้ายังปวงจีปวงเช้าเพราะว่ามีสุกุกุยอะไรก้องเพราะว่ามีอีก้องหลงใจไหมว่าเดี๋ยวโบราณก็ว่าก้องอีก้องโบราณไอ้กับลูกก้องบีก็สลังสี่หันลงไปแล้วจะมีแค่เนี้ยอ๋อเยอะลูกขี้มวยควาลูกขี้มวยไอ้ก้องเสียงเสียง every all the time ว่าหลังตัวไอ้สีดูอุ้ยเลยเจ้าอ๋อลุ่มใจมีก้องว่าหลังว่าหลังไอ้จอก้องเลยหุยเสียวอ่ะยังมึงการหล่นไหลลูกแจยังจะมีก๋อยก๋อยลูกเจ้าไม่พี่อ่ะก็จะได้ชุดยาลาซาเป้ because อีก้องหนอกหันกูจ้าว่าหลัง before ว่าหลังปอนจีเวสเลยชูนี่อังโจโลกี้อ่ะอย่า illegal เลยโลกี้อ่ะ illegal ใช่ไหมแล้วจะบอกสีอย่างเฉยไปงูเจ้าso yang telinga pun aja besi yang pun acau lah mah because bolang yang kombi kau yang ni oh kan aku apa oh yang ni lau jua lum cai lah tinggal tau besi lum cai ni wah cai wah anti mai kau wah kong lum kui hui ya pun acau si wah cap si gua hui tua han ni lah si ah and anyway yang kong cili mikir wah kau kong as long as wah lang ni cho kong kau wah lang ni wah lang bukan oh kan wah si han lum cai lu cai cai ku cai siห้อยตัวจะเลยบอกกี่จำบ้านเนี่ยอ่ำอ่ำไม่ห้อยจะเลยบอกกี่ปังไซว่าแม่ก็ดมใจกว่าหังเดี๋ยวตรงนี้เขาเนี่ยสิว่าไม่สิเกียร์เลยอีกก็ยาวกินยาวกินสิว่าก็สิ่ง because ว่าหลังโชกงก่อหลังว่าไม่สู้เกี่ยวเลยโชกงไอ้หวยเสียไอ้เมียเก่าแล้วเดี๋ยวยังก่อหลังเลยแต่ใช่แต่ใช่ลูกกุยลูกกบีสู้ๆเอาแต่ลูกเกียร์ก็ยังมาละเดี๋ยวลูกไอ้ชูหลังพ่อเดียวโบราณตัวเนี่ยยังกูแกเต้กุยเก่งกูอังกงเก่งยังแห่มีแกกันแล้วตัวฮับเองจะไม่โบราณตัวโอเคก็งบเอาเจเล่เหรอลูกก้องเหรอรีมายว่าโอ้ชิคกิ้งชิคกิ้งชูแต่ว่าลูกก้องว่าสบเบกี้ต้องอีกเจเล่อีกเป็นสิ่งห้องเนี่ยอยู่กุยเอี่ยสอดตัวตั้งวันนี้ว่ามันจะเกี่ยวไม่มีอะไรละว่าเป็นอยู่ยังคีสวยอะไรชูดแล้วยังบอกว่าจะอุลุยมาเลยสิสิเหรอตัวตั้งมันจะเกี่ยวไม่มีอะไรอีสิว่าจะเลยบางสันเนาะอีสิบางสันเกี่ยวไม่อะCampbell Street เป็นวัยวัยกี่กง somewhere around เป็นไงล่ะนี่ชูมาจะเหล่าเอียเหล่าเอียไหมCampbell Street จะบางสันนี่ไหมว่าจะว่าจะ Campbell Street เนี่ย Campbell Street บ่อยเกี่ยว Cecil Cecil Road Market Market Cecil Road Market ไม่ใช่ตลาดบางสันอ่ะ Cecil Road Market มันเป็นมาตัดเองมั้ยแต่ก็ไอ้ที่น่าจะถ้าเป็นวิหารแล้วยังมาสิยังไอ้ family เลยสิ actually สิเป็นของเลยสังคมเก่งไม่เก่งแล้วอีม้าเบลูไลโอ so I think after อีป้า pass away แล้วหรอแล้วอีม้าก็แล้วปล่อยไก่ม้ายังตัวมาซึ่งยังไม่ตัวเราเป็นไงจ้ะแล้ววังเสียหันสิหรอวังอุกิช่วย because วังจะทำเจ้ามาวังกูจะคือเจ้าบ้านเจ้ากับกิจจิวกิจยังน้องจะไม่เก่งแต่เจ้าวังบอกว่ากิจช่วยช่วยน้องแล้วว่าจะเป็นยูอ๋อเองก็ยังเอเดสิเป็นกองเก่งมีเกียร์มาโซอีมาบุสก็กองกินากินาลุงก็เอเดมาฮะก็เบฮะแล้วเกี่ยวรู้เจ้าไปเหล่าเต็งไงจ้ะแล้วเองก็เบฮะเลยก็สารหลังเสียเลยละจ้ะเลยแกแล้วจ้ะเลยเตเบอร์อะหุ่นเลยเสียวยาแต่พี่เสียเลยมีเกียร์เนี่ยละจะซาละฮะมีเกียร์แล้วซีมาบุสก็จะบุสก็วังตัวเป็นไงโซอีมาเกี่ยววังที่เหล่าเต็งอ๋อวังที่เหล่าเต็งฮะเลยสิวังก็หลักแค่น่ะแล้วว่าจะเป็นยูกองอ๋อเอ็กวอร์ดจะเลยชิวอ๋อเย่แล้วจริงกันหางอยู่ว่ะแล้วกันนะชิวเนี่ยสังหันจะเลยจิตจำเนื้อซะแล้ววังมาสิขี่เหล่าเต็งเหรออีบางมันขี่เหรอแล้วอีฮัลเลมิกฮัลเลชันไอเลียไอเลียอีหันเหรอแล้วกับวังก็วังก็บอกเนี่ยวังก็ตัวเป็นชิวอีวังก็เปลี่ยนไปเนี่ยเอาไอปอมมันเอาคุยหันเหรอแล้วก็ยังสิวังเจ้าสมุทรอากาศละชิ่งกับตุ้งยังมาเหรออีเขาตัวเองไอโตไอกับกีสังอยู่ว่ะแต่ตัวตุ้งยังก็เบียวกินไงว่ะอีโดสังอะเอสังอะรัตเตอร์วันนั้นใจโยอีเอสังอีมือเองมีกุจ้าเอกุจ้าเอตัวเอมือสีหันอันสายมาเดียวอีมือเองกรุกกรุกกรุกอีบอกว่าขอกระจายมีนะไอ้หันกรุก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 หันเนาะแล้วมันขอว่ากูง่ายวะว่ากูพูดแล้วเนี่ยแล้วกูยังเหรอจากกูกูยังล่ะแล้วยังมาสีกระโตหันเนี่ยล่ะแล้วมันมาสี gathering ออกมาเนี่ยมาเลยกองกองคิดเลยเกี่ยวมาไอชัวมีกักเลี้ยวแล้วมันไก่ก็มีแต่ actually อุจจาระกุยตัวเป็นสี the if jilted somebody jilted อีเวตัวเป็นสาเดียวอันสีกุยแล้วในชูเลยจะเจรังสวยเบียงไปสิตัวตั้งไว้จะจะโฮสิงดีมาแต่ตัวหลังอะไรชูทำยังไงมา but the thing is แต่ก้อง
ปีอีสี่หอแล้วอีม่ามีสุขิจูสิ่งนี้ because อีม่าเป็นนาจิงอ๋อยล่ะไออีม่าเนี่ยจะอ๋อยล่ะว่าจะเก่งมากอีม่าจะติดจะต้องอ๋อให้หามีอีเจไอโบจะหูเหลียวเลยอีจะต้องกินตับปวดเสียมีก็ไม่ใช่จะหูเหลียวเลยแล้วสู้ทะเลฮะแล้วอีก็อีม่าเหรอสังว่า understanding กับทะเลมีกี่หายจ้ะแล้วเอ็นตัวยังโบลุยมาส่วนยังไก่ก็วางตัวเต็มปีมีมีแล้วแล้วสู้ before pass I mean before อีม่าเดออีกรามาเดอเช่าต่อมีหอยละก็有的是讲啊，哈哩店哦，他那人水分袂高个咯，啥人做，佮早做金店啊，有做卖衫卖布个啊 ，something like that， 特别袂高个咯，伊个哈哩，你会使大边开，特别你袂大咯，袂个咯，安尼款咯。哦。啊。特别有两个表现啊。That means 就是。Campbell 个 ，Campbell。哈，因为奇怪，伊只连 market 个，伊只 market 个 market 本来都伊个啥是。Curry 米就出名了，我记啊。哦，林陈啊，板山。一名名我是袂记啊啦，哈。That means 就是。你讲起好笑，那 landmark 是，那 landmark 不是 building， landmark 是他只大好字啊。都只大好字。我 related 个。有。哈咪叫 Curry 米，但我又唔知讲咩。我诶，白。诶，我系 bad boy family。哦，哦，你 bad boy 是尖嘅？嗯，五啊，个人叫白亮，五啊，亮。哦，林陈啊，林陈啊，是阿咪罗阿冇 ？Carnivore，Carnivore，Carnivore， 咖喱米。嗯 ，Carnivore Campbell。Carnivore Campbell， 佢是扎起佢是诶，包佢嘅，扎起嘅，扎起嘅。咖喱米咩？阿你后头我俾佢 try， because 我是最 shock 就是扎扎起去除面家食嘅。诶，真嘅，点解咁讲？咪点解是尖冇五五啊？我系白凉 ，because Cantonese 五大。啊，对，哦，对，直嘅尖白嘅五 ，OK。我唔要。哈哈，搞搞。诶，我冇搞事。吓，哎呦，来讲，诶，等阵你咪，等阵细声，佮大声，佮开大声，冇理。哈，较晚啦，开个大声啊！哎呀，同你哎呀，较晚哈。看歌听啊，看歌听。唔系噶，得咯，听唔到。哈，哎，你先，你先出啊！当你先出啊，是多好得啊。先temporary 啦。哦 ，OK， 阿伯搬接过啦。OK。一百蚊。啊，这里试试啊，试试啊。唔知，我未晓。OK 啦，听得到。都 increase the volume 吗？哦，你麦得到？你讲较晚，你吹到你麦。我住 Vancouver 啊，老金。哦，他生，是啊，无太密着咯。哎呀，你使 discount 好啊，九百四十九。你那边啥？你 bus， 你 airport max。哦，来买啊。无我俾我无来买，我是只盐呀。哈 ，but anyway， 你讲哈。多啦嘛，住 service apartment 那边。啊哈。要去 service apartment 啊！我讲，是路人来路人，但就行啦。一 lift 进去啊，一 lift 啊，有一样会开啦，是暗暗。所以，你是讲咧会开咧，你是有，你在 lift 往是有行嘛的。啊哈，嗯，都是靠一行，一行嘛 reflect 就来就会咯，你看到 the lift 的 reflect 就来就来，要一个暗啊。一出来就回啊，看只暗那个。哈，哪来那暗？哪来那暗去呢？哈，所以你看的来啥？你自家自家出来就死啊！哈，一看出来就暗那个。哟，真正 a big green 啦，那是一号位，我是用个咧微灰，像 mood lighting 个那个，所以我是暗暗的。嗯，不要靠这边看的是啊，搞点鬼车耶！哈，我先要听着先啊。这时候听车啦，不 really 车啦，就比困难。然后第一道听到，这阿毛先讲，大狼娃，耶，啊，耶，大狼娃，我的天，我要把酒开啊，耶，听到哈咪，你听到哈咪，一讲阿毛娃，一讲哈咪，阿毛娃讲，一讲哈咪，大狼娃，大狼娃 ，Oh help me， 哈，特别无狼啊，大波声，大波声。你这个来查某想见那声嘞？呀，哎嘞，特别我起来，我去看啦。你听下 Jack 看，特别你听到的声是到底往里
here we go to the banking and being a city to the general standard. Oh, could it be bang like that? Could it be bang like wouldn't it? Oh, yes, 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 yeah. Oh, really? Yeah, yeah, yeah. Ah, means it, we are there. Why can't? Oh, my girl could not hear it. He could not hear it. Oh, he moon a gong wai, and she couldn't see it. And she had a gong wai. Ha ha ha. He like what I got. What I got is a bit of a yaw. What I got is a yaw. Oh, and going other than that, bobo, I mean, girl, bora, tap you. True. No, don't know, lay by ya, the bokwan. How's the man at it? Tapi dia kalau kau lewat ni hoi ni hoi ada kia ya. Iki ling, kalau ni tak am ya, ni cina kia na. Ika sa cast the shadow na. Ha, dia, ini dia kan u shadow. I, unya i live kau cina jeli lo. I, unya lu tua lagi ni sih, sekarang tu jek lang ah, lu muka kau le kia. Enggak i, unya saya jual jual am ni dah. Reflection. So, tapi bola bola ni macam. Luang to tai ma ba tian teo ko lang ya ya tik tik ke mi bamboo stick a tik ki ya cha ti lang e bong ni oh ve to le kao hui lo ki ti to ji ya a a le lu la pin luang tian te da ba luang ba kho tio lang jo ji ni ge wa ba kho tio a wa ba kho kui ta pi ba wo lang bong ja ja hun swa ya e ko su an zwa e ko su an a na bad hun swang bang ma ba kho tiao lang jo e actually yang mi jo mi wa tai la li yang si bi ai yang mi a si jo ham ju ju bong ne yang yang si ta bai ko bu ta tiao sa ten bong e ye tu bai ban ban si si accident ba ba la ba ba ru si ne ba ru si ye sin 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 yo da ba ru si yang ko yao pin sie le a si cha bo ba ru si bo gao en a si อูอูเคียตัวสิงลายบินสิงกูโกกาโกกาเปาผู้หลุยยังคงอืมนั่นมีสเปรกนั่นเดี๋ยวชาวบ่บาลูซี่มาแล้วก็ฉาฉาเลยเตโกแล้วมันจะแต่พี่ว่าความที่จิตเต้าว่าจะเชื่อใบเขาไอ้เป็นยี่วิกิสิวจุ้ยต่อบาตุคริงยี่สิตัวตันจูมงาเป็นปีเอาคุยบองยังฉาเฉลยตันจูตันจูตันจูมงาตันจูบองแล้วเก่าอังที่วันแล้วสิ่งที่ก็แปดหุ่นสว่าบองค่ะสิตลอดบองตันจมุงอ่ะแต่ดูว่ามันเป็นบีแอนนี่บอง the person น่ะสิบาลูซี่รู้เจ้าหรือแต่พี่เลี้ยวจะพี่เอาเฉลี่ยหลังยังเอาเหลี่ยมจะเลยมีแก่บองโอ้คือว่าใจนี่สิตัวเบ็ดตึงหลังไงบองตึงหลังไงบองแล้วจะพี่เฉลี่ยตึงหลังไงบองตัวเบ็ดตึงหลังไงบองอ่ะทำไมสู้หัวหน้าบองอ่ะกันเลยนะที่เบลเทียใช่อ่ะก็รู้ข่าวกับอาป้าว่าจะตัดฟ้ามั้งเอ้ยเกี่ยวอีกไม่ใช่เลยขี้ไหลเชียวกว่ารู้เทียเสียงแก้วรู้ก้องตลอดตลอดบองอาจารย์เนี่ยอาจารย์เนี่ยที่เคนบีอันนี่บองทับพี่ว่าเที่ยงหลังกล้องเจก็สุดทับพี่ว่าหลังเฉยใบจะขวานเดียวเฉลยหลังยังโชว์เฉลยมีกี่ maybe the last night before มา because they go still in front of the bong เลยเจ้าตัดจิตแต่รู้ก้องแต่มาเลยบองผมเสียใจก้องตัดจิตวิมา it's รู้เฉยน่ะสิรู้เฉยชามิกาละกุยตันโยมงาเป็นเฉลยวิลาตุยบิน it was a freshly a bong อะจะจีจีซีออสจีจีซีมาฮัมมี่บอกว่าใจว่าไม่ใจอีบองจะตัดที่ตลอดรู้ก้องตันจมูกง่ายบองก็จะเสียงไม่ขึ้นบอกว่าอีสิฮะเป็นไอส่งอ่ะเป็นไอส่งอ่ะเป็นอ่ะบาร์ก็คุยบองเนี่ยโอ้รู้สิก้องเตะประตูไปขี้ตัวละบางอ่ะเป็นเหรอตัดที่ตัวละบางไอบองเหรอสมมติฮะเป็นบองใจแต่ anyway นี่บองสิบ่ยาวกินแต่สิก้องยังก้องไปโจจิเลยมีแก้วว่า because ว่าเก่าว่าเป็นยุจิตินกูจ้าขี่คือประตูการต้องเงบองเงวิกิโทอังกงจีรู้ใจโอ้ยังแต่ว่าต้องเงกอสูแล้วมาต้องไอเช็คตัวสีเฉลี่ยมีแก่มาแต่พี่รู้แต่พี่ในหลังเอ๋ยเหลี่ยมเฉลี่ยมีแก่เอ๋ยโชว์เฉลี่ยมีแก่บอลลังกันแล้วสิขี่แล้วจ้ะโอ้ because you have to have a เฉลี่ยจระ holy circle around yourself that you cannot get out of the circle มาสรุปกุยเกี่ยวเลยกุยชัวร์ไหลสิกิโทจีอะมีเหรอแต่สิเจ้าชุดอะสิเปียเนี่ยลองขี่ขี่แล้วรู้ป่ะจู๋เว้ยจำเกี้ยว่าบ่ว่าตัวเอ้เป็นยูจิตติเนาะกูจะเลยจะเอาเซลล์หนึ่งกี่จะป้าสาวเองบ่มีการจู๋นี่โชว์ละจีอย่างก็อีกจะเลยตัดตัวกล้องตัวบาตุกันตรงเลยบ่งอะเป็นยูบ่งเนี่ยส่งอะเป็นยูอุจเลยตัดตัวกล้อง
แล้วว่าเป็นยังความสิ่งที่โทรจีอ่ะเป็นไงมั้ยอีกก็โอเคเอาก็มาตัวฉีแล้วว่าชิเลมีเกี่ยวจะป้าสาวเองผมมีกาโชนี่แต่ที่ก็ลึกชิเลไปไม่ใช่จะบาหรือจะไม่ใช่จะโชว์หรือจะโอ้อ่าแล้วก้องสิหัวหน้าไม่ใช่จะโชว์ใช่มั้ยสมมติตัวเป็นยุคีมาป้าหรือจะไปขี่อําแม่หรือจะหรือดาดกลงไม่สู่ไม่ใช่จะโชว์啊超超要比賽就過時啊。如果再講到你老到 you have to 等等再講啊聖。You have to clean your body and soul 嘛你比賽就過嘛。特別中秘書你鬼愛好路你幾路是一。我們的在。你懷疑嗎?不我們是路 because the tie they go look here ye bong啊一比 rest in peace 就叫論亂呢論。你叫一車咗嘛？你叫起來嘛？即係唔係紅啊嘛？你要俾錢啊嘛？一隻鴨啊嘛？咁我舊話阿啲哥話阿啲哥墮落咪做咗你面嘅，轉一隻鴨批線咪咯。即係你仔仔鄧冷係咪對鄧冷就是貴唔是冷唔是 ？That is a fact 啊嘛 ，some of the 鄧冷啊，你面嘅 ，there is no moral 嘅就，如果 do anything do I hold 嘅啊嘛。要掉掉，我要對下面問住。anyway ว่าเธอเป็นโดยตัวเป็นนิ้วขีดประตูกันตรงอเมจะโชว์บูชาโชว์แล้วจะเลยไปแล้วอย่าเลยมีแก่ก็แล้วอย่ากำเย็นละเลือดอย่าเลยว่าตัวขี้ว่าตัวนี้ตัวขี้เสียเลยคนเลยบริกรเตอร์กลับไปเป็นมาลูกวันเป็นหลอกประตูกันตรงมาก็ตัวชุดชุดสว่านิ้วลี่ชุดสว่าบาลูเรดี้นะโอ้วันอย่าอเมพวกอเมก็มีจะต่อชลายลูกเจ้ามีก็สั่งว่าแล้วมาตัวย่อตัวเป็นยี่ว่าว่าแต่ลูกกุ้ยหอยสิว่าฮะกุ้ยหอยว่าบอกจำหลักหอยเองละจำหลักชีสเลยอันนี้ไม่เขียนเป็นแล้วเขียนเลยอีสิตาตัวกองตัวเลยชูจังคาจ้าตัวชูจังนะมาแล้วอีอยู่หลังไปอเมริกาแล้วไหวเป็นยี่เขียนมาเหมือนกองฮอนนาดาโตอเมริกาแล้วจู่ซินนี่อีหยางอีกทีแล้วพอหลังไปอเมริกาแล้วหลอนอันจริงใช่แล้วดาตัวก็เนี่ยทั้งเนี่ยเท่าเจ๋งเนาะบาตูจริงจะตัวเรียบเลยอ่ะจริงจะตัวแล้วบาตูอ่ะแล้วหมวยเป็นยี่ว่าเอ้บาตูอ่ะมีอีกองอีไม่ก็ว่ายังคันเด้งตุ้ยฉุกกับการตัวก็งี้ไม่ก้องกว่าแต่พี่แกเลยจะว่ามึงแกแต่พี่ว่าขอไปดาตัวก็งี้ว่ามึงกล้าขวาโตชิวสิกองขวาติดตากว่าติดนะแล้วไม่ขอบีอ่ะล่ะขอบีนะขอบีอ่ะตัวสีอ่ะมาแล้วตัวเป็นยี่ก็เสียงกาเก่งยังไม่ให้ตัวเลยบ้าตัวสีแดงอย่างที่ว่าโอเคชิดตาว่ามึงกล้าขี่แล้วไม่ขี่แล้วมีn just to get the experience มา curious ทำไม curious เอาแรงกี้ I want to try everything never try never know ลิงทำว่าจะเดียวทำไมลูกก้องไม่อิสิวก้องเดี๋ยวทำไมก็มีตัวเลยบ้าตัวอะไรสีแดงอย่างที่ว่าก็เลยตัวเลยบ้าตัวสีมีโบอะไรสีก้องอีกองเฉลี่ยกินนะอีกินนะสินตัวเป็นจ้ะโอ้แล้วไอ้สิแปะยาสิวไรอ่ะแปะยาสิวไรอ่ะทำไมสิแปะยาสิวไรไอ้สิอะไรก้องอ่ะมอสลีทำไมแล้วยังไปที่อ้อแปะยาไอ้สิยังที่อ้อที่บ้านด้วยมั้ยอ่ะเติมไหมโอ้ฮัลโหลว่าตัวจะใช่ rock เลยย่ะจะ rock จะตัวเรียกพี่ย่ะ if it's rock it's a rock then ไม่ใช่ rockอีมซีแล้วว่าเป็นก็ก้องอีฮับเป็นเฉลี่ยกินนะกุยตัวเป็นเจ้าโอ้แต่ใช่ว่าตัวตุยฟุ้ยสิกะเก่าว่าก้องว่าก้องช่วยใจก้องกูใจยังกี่ไปเฉลี่ยหนาตัวก้องไปสิเหรอพองงั้นเฉลี่ยเป็นยูว่าขี่ฮอลลิสกุยจีบีอ่ะฮะจีบีเนี่ยแปะขี้บาตูเจ้าโอ้บาตูเนี่ยขี้อะไรอยู่หนาตัวก้องเอาขาชิวมาหนาตัวก้องexplain ya si hong de le e ba he ba e ba tu jin ja to le na big boulder ja ja e ba tu is a key tan chung to kong wi ya e hai ki ya ka ti la le bo su ma da do kong da do kong ki so wa mu si mai ka wa kong ma because yang kong je le bo su ling ta mo ta ma lu kong a lu ta ma be ka kong a me ji bo si wa si kong wa kong lu zai tan chung ma u ra o ba yo tan chung ma ta ji ra baแต่ถึงมึงก็รับเอาไหมแต่ถึงตะก้องก็แต่ถึงมึงอ่ะ This is the Q&A ล่ะลองไปอ๋อต้องเซลฮะเซลฮะรับเอาว่าเป็นยูทิงกูมาไม่เคยว่าเอ้ยรู้ใจแต่ถึงมึงเอารับเอาอาจจะรู้ใจเหรอว่าขอรู้จิปากคอ
round about ตันยมุงนะ round about คือใช่ป่ะแต่อีมีจีเนียจีเนียเป็นเกี่ยมเลยนะเป็นเกี่ยมบอลยังขี้หัวมีกันแล้วมันได้ขอนเตียวจะเลยมีกันตลอดตลอดก็ฮะโอเคไอกอบตันโฮเทลอะกอบตันที่บีฮะกอบตันแล้วโฮเทลปีนี้วิ่งดูเดียวล้อที่บีอะอ๋อไอ้เฉียดเฉียดสวนขี้หิ่งอะเฉียดสวนขี้หิ่งอะโอ้แล้วจะโลนั่นสิอุจิรับมาตัดเดียบเองอะไรสิจะมึงมารอตัวโอเคโอเคว่ารู้ใจจะไม่สู้ว่าใจเนื้อว่าบาสโกล่าตัดไปวันเดียบเองว่าบาสโกล่าวันถูกยาสู้ยะอ่าอีขี้เฉียดแต่จะโลสวนเลยขอจะหายอะเป็นดีอะแต่พวกแกรังไม่ช่วยอ๋อก็เปียเป็นว่าจะหลับซ้ำนี่ครับเองโอ้สิแม่เปียเป็นไงฮอตเตลอืมโอ้เบเกอร์อีสิฮัลเล่ฟลามิงตุ๊ดเออุ้ยอาศัยเก็บเปียกับต้นตุ๊ดเลยฮะฮะเป็นอุ้ยแล้วจะยังยังอูจิมต่อเบสเมนต์เลยมั้ยกระจายสิกระจายสิฮะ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 รู้ใจบาลูกา recently 999เดียวขอหุ่ยสิวะฮะฮะฮะเดียวใส่เก้าเออเจ็ดที่เลยอยู่ที่เลย cross over เดียวขอทรัคเสียลองพายอ่ะกูเลยเกี่ยวโบยอ่ะโอ้เลยเจ็ดที่เลยกว่ากูบุญเนี่ยละอีหลังเกียร์เกี่ยวเหรอหลังเกียร์กูเกี่ยวและอีทรัคเสียก่อนเนี่ยหัวกูคิดทัวร์กูจีคิดตอนโบยอ่ะเหรอเกี่ยวอะไรอ่ะเอามาพูดกี้ทำไมเสียอันนั้นเป็นเบียงเจ็ดโบว์แรบบิทชาวกุยโอ้แรบบิทอันนี้ก็อาจารย์เต่าแกก็ไม่ใจยังไม่เคลียร์มีอะไรก็ยังตัวของอิสิโอไปแล้วแต่ว่าโบแต่พี่โบอีโบก็อิสิโอจะเป็นเนี่ยโบสุกเลี้ยวแต่สิละสิปัจจุบันคำกล่าวเสียวิกเก็งสิโอเขาอยู่หรือความที่สังเกตว่าจำว่าปัจจุบันว่าอีเนี่ยว่าอีก็หรือว่าความที่สิว่าสังเกตสิกเลี้ยวสิโอกเลี้ยวเฮียและอิสิโอเดียวกันนะตอนที่เขาเลยจะเป่งเป่งเนี่ยกวนเนี่ยเป่งไม่ใช่แกเป่งรู้จักอีสานเก่าจะแกเป่งจะเป็นกวนได้ไหมขี้ข้าก็ไอ้สิ่งที่กวนเนี่ยเป่งแล้ววัดแกรอวีไม่ใช่ว่าเลยซูเปอร์เซเว่นเอเลฟเว่นเนี่ยเป่งวัดแกรอเป่งอีสิว่าเลยชักก๋วยเตี๋ยวเกี่ยวปุ่นยังชักก๋วยเตี๋ยวโอ้ยังมันสิคำเหี้ยล่ะสิโอล่ะจะก็ได้เหี้ยไม่ว่าขวาเดียวอีเอ็นเนี่ยสิว่าสามารถสิสิวกันแล้วอะอีจังหลีหายขอดูเสียงอิงอ่ะมีอีเอ็มวิดีโอโอ้ว่าปกติว่าตุ่มใจอ่ะอ่าอีว่าใจก็อีว่าก็ใจไหลอ่ะแล้วอีเต่าจุ้ยก็ใจเอริเต่าจุ้ยเป็นว่าจะหันเดียวอีเต่าจุ้ยอีเต่าจุ้ยตัวโบสูอีเต่าจุ้ยทำไมโบสูโอ้ฮะพี่อิงก็สิเบย์เบย์มาในคนยังเบย์อินชูเรนอินเวสติเกชันมีการเลี้ยงอ่ะใช่哦特別因為我以前我剛才你投資那邊沒掉它就是等於另一個 opposite end 我剛才跟你說你cop to the area 啦它的 gym 啦 because 我朋友的 brother 啊他是叫 gym 的嘛你們做早上見的時候他 brother 也嘛我只是去看他 brother 的嘛他 brother 我叫他 Mr. 什麼啦哦把手很看啦哈那他 brother 就是跟人家你 video 不一樣哦，我見我冇 bell 依個，如果冇 stable 嘅 line， 所以咪攰啫嚇。所以依個依 brother 是，你 brother 咪是介依朋友樣公司嗰邊開哦，你樣開時是做 basement 嘅朋友嘛，所以樣啊 hotel guest 咪再去用，兩個 member 咪再去嗰種。你依 brother 是介 swim 咪是去特登去做邊家家啦 ，you know， 兩 of course 有依個 coaching 嘅 members 咪加加了咯。你講啊，大兵啊，張老師咪話，哈你咪見啊，伊個三人開就講，最近你 video 唔得住棒，伊個你咪見個肌肉啦，伊 exercise machine 咪見啊，伊哈你咪見冇事啊咪話，你講如果係講，伊三講你做一件要驚嘛，個料嘛，伊 gym 個料驚嘛喲，所以你就冇小心看佢，你看到啥硬鬼款嘅啫，你話係有味啦，係有雜波大兵講話講話，所以有人講話，特別是雜波講話嘅啫，伊必須要只管你咯。然後 after that， 伊媽媽就 worry 咯，你都知啦，後世驚又冇去管住你，驚又冇相信你嘛。所以媽都就 worry 咧，伊媽就去問人講咯，你其他你得嚟問啊？哇，你老外嗰度邊有隻人講，見我就出名啦。哇，伊人講夠好了，就跳落去哦。伊媽佢講。他的 gym 他那哈的位，反正吼，
ที่อังกงที่อังกงไก่ก็มีอ้อยฮาเลวิโอฮาเลฮาเลตุสิยังจิวไลมาอย่างจะสกัดตัวไหลดินเซ็งอะไรเงี้ยมาเลยเด็กกงน้องกุยอ้อยสิอ๋อที่อังกงไก่กงยุ่งไม่เหยังไหลไม่มีอ๋อรีจิมไปคุยเดียวคุยอ่ะจีจับสี่จำจึงไปคุยคุยลูกไม่คุยกันแล้วล่ะลูกคุยตั้มปออยู่คุยตัวไอ้ไหลส่งวันหลังอ๋อค่อยกลีบนู้นตัวฮะเป็นวีแล้วอีอีไม่ทราบเลยสิอีสาวไม่ทราบเลยทั้งปีเราจะกงเองก็ฮะเป็นเอวิ่งมาจีนจะล่าสามเลยล่ะฮะเป็นวีงั้นสภาพเป็นยังไงอ๋อก็ต้องที่คำเดียวมาเดียว because แต่เรียกว่าขี่ attentively workshop กว่า flamingo สิว่าขวาก็ยังต้องใส่คำเดียวบ่ไอ้ชิมคำจริงๆกูแล้วกูยังอีกตัวมันจะคิดตลอดมาแล้ว because บ่มีโฮสิ่งนี้แล้ว and then อีกตัวไหลเป็นก็สิบสิบอีมันจะสิบไหลเสียงแล้วตอนนี้จะ basement อะไรมาแล้วอู่เทียนกงซะยังก็จะอู่ stewardess ไม่เอาสต๊อกอีตัวเป็นตัวมาแก่ทำแก่เต้ stewardess啊ยังพวกก็สุกงแล้วตัวเป็นงั้นเนาะแต่พี่สิก็อีกคนจู่ๆแล้วทำสิ่งนี้บ่มีโฮแล้วเสียงนี้หอเลยปวงเหี้ยแล้วไอ้ตัวขี้เจ้าเหี้ยสิงคโปร์สิตลอดใจเสียสิสิงคโปร์จู่กังเนาะอีกคำเหี้ยวยังสิก็อีกลูกคุยห้อยเลยอีกวัวสู้แล้วลูกคำห้อยเนี่ยตัวไหลแล้วเออลูก imagine เลย gym equipment กับกี่กับกี่เกี่ยวขี้ไหลกับกี่ you know เสียงหลัง exercise แล้วลูกคอยเตียวยังไงกันแล้วมีกี่กิลีฮัลโหลอีกุยเพิ่งไปแก่ทีเหรอฮัลโหลฮัลโหลฮัลโหล playground ยี่หมาย exercise equipment เดียวเองฮัลโหล playground เองหลังแฟรงก์ไงอ๋อแกฮะเอกสารสิทธิ์มีเกี่ยงอีแฮรู้จักไหมฮัลโหลเตียวหูไอ้สัวอ๋อเคลียร์ไหมความเป็นเดียวไหมอีแฮเป็นเอเลเตียวหูสัววะเอ้ยว่าแบบเตียวหูสัวอันนี้ตังพลาสติกเอเอาไปก้องปักที่ไหนแล้วอีหอยอยู่ไอ้กะคี continue อยู่ไอ้กันเนี่ยตอนที่อินเทอร์เน็ตรีคอร์ดอยู่เฮลีล่ารู้ใจฮะอีไวรัลเลยสิแล้วอุจิเกียวหลังคูจะเลยแบ็คกราวด์ไอ้วิดีโออ๋อไอ้ใช่อีปักเดียวอีปักเดียว behind the scene เอ้ยว่าตะมอลูกก้องเลยโซลอนหลังเนาะก็ตุ๊ดอ่ะซิมซีโนโวตุ๊ดฮักกุยซีซีออเจตตุ๊ดฮะซิมซีเกิร์ลโนโวตุ๊ดมึงบอลนะครับจริงจริงเราตุ่มเสียเราตุ่มกันโอยมาโนบุตฮัลโหลก็เรียกว่าตอยมิวเซียมอันนี้โนบุตุ่มเลยสิโนบุตุ่มอู๋ฮัลโหลคลับบิ้งซีนมาต่อเป็นซิมซีฮ่าเดี๋ยวอีดิสโก้เกิดจะมีดิสโก้ที่เกิดดิสโก้เดี๋ยวซีโอเหี้ยไปกี่ไม่ต้องเขียนไม่มีอะไรอ่ะแอสเซทเฮาเวล่าทำยังไงฮะเซอร์วิคิอ่ะ the ship ใช่ไหมสี่ล่ะ go a letter ไว้ shit s h i t oh. s h check อะ check อะ oh shows oh shows สี่ฮะฮะ show สุดฮะฮะทำไมไม่เงี้ย show show shock oh shock oh shock ฮะเดี๋ยวไม่จะลาซาฮะแล้วมาเที่ยวกูฮะอีกชั้นใช่ไหมอยู่อีกชั้นเนี่ยถ่ายเอาเสียงเดี๋ยวไม่ใช่ที่หลังอีกมี security camera ใช่มั้ยอ่ะขอเดี๋ยวลุยว้าอาจารย์มอมอกูอ่ะอยู่หลังบ่มาแปลกันหลายอ่ะบ่แปลกเอาพูดก็สวยมาฮะก้องบ่อินดิโอเทศดูลองก้อง4 6มีเราบ่แล้วหาแล้วถึงก็ไม่เข้าอะไรขอเจ้าเดี๋ยวขอจะจัดรูปเดี๋ยวค่ะแล้วลูกประเทศเราทำให้ก้องสวยมั้ยว่าก็เดี๋ยวจะก้องสวยกับลูกก้องครับไอ้สิบมองกูคือน้ำมองกูกล้องนี่มาไอ้กี่ไอ้เพียงยิ่งสิกล้องอีหลังที่ฮิเป็งอยากฮักกูกิจกิกลาบิ้งเนี่ยแล้วเป็นอีหลังที่จะอีฟลอวิโบในเจลังแต่บีแคมเมอร์โว่ไม่ใช่สิแคมเมอร์ขอเดียวกับเจลังอ่ะสิจะอีฟลอกับเจลังก็สิฟลอกับเจลังแต่บีแคมเมอร์ขอเดียวกับเจลังอ๋อฮะว่าไปเที่ยวกับบุ้นเถอะแล้วสุดอย่างที่ because เจ้ามิสูอีกว่าเขาแคมเมอร์อุจทีวีปังในลำบินกลับลำบินไว้กี่เดี๋ยวเดี๋ยวไอ้ที่นี่บูในเจรังนี่ว่าจะเล่นบุนเต้ว่าจะเล่นบุนเต้ตั้งอะทะเลซีนเอ building อะอีคุยเอสิอะแต่เดี๋ยวเช้าเลยอังกงละทำอีกแล้วเลยเหลี่ยมเก่งไงมาเดี๋ยวดิก็สามารถลองขวานเลย times อีกอะอีคุยมอเอสิอะว่ากำโฮว่าฮะเป็นรู้ใจว่ากำกับรู้ตัวจะเลยหดเต้าตัวตุ้ยบินอ่ะ
แล้วว่าเรามาสิคิดคว้าเหล่าหยวกโลแล้วว่าคว้าอีตายเลยมีแกก็แล้วแล้วว่าอังอาเบอีสิอะไรคว้ามีแกอีกำกัดสิจังกี่กวยแล้วมาจะไปอธิบายหน่อยเนาะแล้วสิก้องไปก็แล้วแล้วเหรอจะไม่สุกอุ่นเลยเลยกุยมีแกเลยแล้วสิล้องไปอ่ะอินสิจังก็เจ้าเหี้ยไหมอีต่อปีนี้เนี่ยล่ะเปียกเขาบินว่าจะสิไปเหรออีสิสังก์ก็ห้องสุย respect เนี่ยด้วยดูเดียวมันเนี่ยดูเดียวยังจะ做生意人摆啊是那是不做，可卡可卡差乱咯。那是你不做，你咪改可卡差乱咯。哦、oh,，OK。一样是下下得得不做做生意样得得不，那看那说希望一波比特别 individually 啊，木有有呢。特别有当时木有人是想请走咯，样在等人在搞请路老卡，请去老顶啊，看呢。啊，叫老板问呀，老板问呀，这顶。他们不白贵，但就不爱耍。但是，但就不爱耍是啥？珍珠耍。不是白的。给那人讲，他是掉落去的。哇哦！哪里出来啊，白？哦。你是刚刚跟人讲，跟人讲，刚刚听到我讲，听到老高的，听到老高，你想？你是刚刚在跟人讲，如果边啊？干呢？干呢？边啊？干呢？加他妈，加他妈点对面呢？阿明阿明，我俾你，加他妈点，加他妈点，入边号，卡起对面了，干呢呀？入边号你叫，你未记入边号加他妈点 ？Clinic 会起山，起山起咧 ，That's good。哦，你是讲你，你咪入边，诶，搞我先咪等一级。哈，掉掉掉，诶，搞我先。你是我个大名，叫起了起夜 ，Damn 小猪学做阿杜嘢啦。哈。没没到个卡圈啊！对对，这里到底下边的嘛？隔壁叔叔到等到讲，如果听到你故意，我不是到下边的，我边的朋友到下边，个只金风金风啊，了伊啊，伊边呢落来同我吃吃死厝嘛，我去白白白死，哎，那搞出半时无留狗队啊，无声无放，那白到老惊个必死啊！哈，真正系咯，系你不零头冇路就讲去下边。白刷，你把白刷，我让把白刷，但就不爱刷。Since 我让讲个案例子，然后 A B 做掉啊。Yes，Lucy 讲，伊咧按照伊咧系刷，我把白刷下边一直又一又一条杠下边。OK， 我 analyze 啦，变靓多啦，有案例子刷啦，把往想你出名是咪变靓 hill 咯，变靓 hill， 白 hill， 珍珠刷咯，珍珠刷咯 ，moon gate 咯 ，moon gate 啲啊 ，waterfall 白 hill 咯。But one way, also, you can say rural look, it could still say remain as swine. Pull up, being a swine. It then you will go to do it, like we are going to do it. Hello, at the moment, the man got a shock having here. What about take away to see hello, you did then tweet, eat then tweet.Loki, to be Loki, disco that you love music than twist. My foot shall be liar. Look along, continue gong. Bang, again, my foot will lie. Oh, or Becky Poco. What kitty and tea, bay, hilly, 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 Hamia, tall. Ah, all tall, all tall. Be tall. Be, deal. What's your good deal? It bought him, what had no key, you tell.酸噶喂，吹气暖噶了，冇疼嘅，冇得疼嘅，坐都坐。啊？冇疼嘅。冇你杜卡坐，杜卡坐是要疼嘅，杜卡坐就杜卡坐呀。啊！我不看伊是讲嘅，我咪是天才惊住你咯。我先啲想坐是坐，然后佢自己佢未晓做，佢唔知佢想讲，哎呀不要紧啦，买你降嘅就好啦，唔通买上贵嘅啦。然后买四机都真系，你话是？我真够食错个人个咯，咩个司机？那你话错咧？我不会啊！你想问司机啥？伊虾米个？靠虾米？无写天定处咩？无，伊无写，就是我吹袂着咯。天，伊无写天定，伊写咩真诚？还咪相处啊？啥咪鬼啊？我看伊食是香嘛？那伊你不差别多少？想问伊 price range 那差不多少？咧，我是想 I bet 比较好淡薄啦嘛，是 I bet 你比
ปักเลยนะแต่พี่เลยปักเนี่ยอันนี้กุยก็ในหลักก็จับหลักคอเลยเหรอเฮ้ยมันอะไรกุยโบล่ะมันอะไรกุยชอตแย่มีชอก็เบสเรียกว่ากูบิจิ because ว่าเกี่ยวไว้ว่าตกว่าบัวมีชุกี because ว่าบัว immunity มั้งเรียกว่าเกี่ยวไว้อังกฤษยาอีจริงจังบัวสุขภาพตึงมันแก่ไหม so ว่าตกเงี้ยเงี้ยกักกี่เบียร์ละเบียร์ตัวเบส because อีกึ่งมั้งว่าเบกึ่งไม่แก่เรียกว่าอีกึ่งอีกเบกึ่งไหมอ่ะอีกก็ buy more because don't send me out again ยังต้องกี่ยวแล้วตัวแห่นอกี้เจ้าว่าอันตัวสุ่ยก็ว่าเบจเลี้ยวไว้ตุกขาเลยไว้ตุกขาจับดอกอ่ะแล้วว่าไม่ได้หรอแฮจิกิเนี่ยไม่ได้แฮกันนอกิฮะว่าไว้เรซปี้อีสิกุจ้าสิกองสิจิกิเอมาแล้วว่าดับเบิ้ลสิจิกิเอล่ะว่าบ่อีสิชิปก็จ้าแต่นี่อยู่จังสิออโทจังสิเลติเอเล天丁就不想咧我緊張緊張起紅的掉了就 hello here 了個就那麼 taste 誇張的就 hello here我疼啊一 kilogram 个白丁我知哦一 kilogram 啊我白你我疼啊太贼了我跟你包啊我来你白好想贼了反正想贼了啊我白一 kg 呢你贼我去 internet 啊去拍几落去啊一个一共是 baking soda 的我是你 two point 哦对不白吃高高东西嘛有年我是卡你米你你你你不来这样啊一疼啊完全不吃如果是 baking soda 是个 science experiment 你不吃你不吃如果是 baking soda 如果是 square 头水嘛对如果是 dilute with water 所以如果是 sauce 起来要如果是水要如果是煮过会煮卡错你係驚，驚，係驚，驚，係你坑嚟咪驚？哦，而家actually，我 grandmother 嘅 recipe 是只嚟杜卡三十股嘅木袋杜出料。哦，啊，你要點樣係攞啊？用啦，用嘅木袋，用嘅木袋係咩？我俾幾錢係幾呢？我唔識聽啊，只嚟嚟 rice cooker。我俾佢嚟攞米雞啊，知道？特別我唔知啊。兩類炒春龜雞。如果愛煮攞米雞，你就去 subscribe to 某某位 channel， 去幫人家做。咁多間，但都是食掛口。嗱，當期嘛，我 retire 咧，冇幫行咧嘛。但都煮啊煮咧，佢極善，我就佢起行 ，because 料靚啦，佢料嚟攰啦，咧佢自己 feel like a loser 咯，就。ไม่ละแล้วโอ้ละแบบนั้นฮะ practice ละแบบนั้นไงที่พ่อชิปปอแล้วต้องคิดว่าสิบีแล้วว่าก็ตึกควาเดียวเลยหลังเลย because ว่ากูจ่ายสิอุจเลย customer อีสั่งว่าเลย courier เอเลยชุดหุ่นอะแต่พี่ว่าเบลทักว่าเลย courier เอจีแล้วว่าคิดจะเลยเซลเองเกี่ยวเลย courier หลัง explain ว่าเทียนก็จะเลย button กิ๊กแต่ละแต่พี่อีเทียนโฮเจ้าเอ็กโก้哎呦，都见没见你了？冇得讲，你讲得爽啊！我出来过。来呀，我来呀。半夜，路一修嘞，半夜几几哪几啊？一个脚脚好好诶，我路面啊，你讲呢？夏天呢？然后一度我叫我安西嘛，一度唔知做咩物件，我喷药，喷药嘛，俾他买下，俾他用，然后爱去推荐 replacement 嘛。哇！我冇 look up 嘅貴嗱百塊，咩咩 zero G 啦，係咪貴啊？哦 ，zero G 啊 ，Korean 啊，冇 Japanese。呀，個時間唔少，個買俾。然後我冇就聽到你講講，你係咪 Tiger Brands 嘅棒子嘅 Japanese made 啦？然後都好一點嘅哦，40%。嚇，我俾住你，特別阿會貴個，就咪冇 look up deliver 呢？我是阿格嘅，你煮 maybe 煮啦 OK 啊 ，because 都是只平嘅嘛，都係煮平嗱，對曬啊。以后那块都要搬一辈，啊？块都要搬一辈，看不掉，录 camera off 哦。看不掉，录 YouTube 啊 ，YouTube 看不掉。买鸡录咗，阿肥哥。你未看掉咩 ？YouTube 未看掉。唔知啊，我谂住好聊啦，可能只系声声就好聊呢。你話我看我話可能，我佢佢只個一個大白面話我冇想冇想咪見我，
เดี๋ยวบันบันโอเอล่าจุเจียไม่ใช่ให้แชกกองลูกค้าชอบโบเอ็งจูโอเคไปเดียวไปแต่ก็ยูชูกังวลก็เลี้ยว so usually สิว่าเป็นยี่หลังอ่ะตัดเต้าจูมีแก่แล้วอย่าว่าเจออันนั้นแล้วว่าจูมีแก่หอยหลังนะแต่ว่าโครเชต์ละอันนั้นมีแก่ที่ละไอมีแก่ว่าจอยแล้วละสิ่งเสียงก็คริสต์มาสมีก็แล้วอีหลังจูคริสต์มาสเค้กละbaking ให้มีก็แล้วว่าเป็นสั่งว่ามีแก่ไก่ก็ไม่มีแก่รู้สั่งว่าเจอได้ใช่ไหม because ว่าเบียวจูแต่พี่ if you try ละตั้งสิว่าชูมีแก่หรออีเบียวกินอะไรว่า try อะเบียวว่ามาจากก็จะชูสั่งมีแก่จ้ะก็จะชูสาสีตลอดก็ว่าเดี๋ยวแล้วว่าโอเคว่ากันกำลังเนาะโบ้กำลังเนาะกำลังเนาะฮะแล้วชูทันเนี่ยหรอว่าทำไมชูเอ๋จ้ะฮะอ่ะมาเจ้าว่าบุญเสียงว่าโจเก่งบุญเสียงว่าแต่พี่ตึงนางเจ้าว่าไปยุ่งกันแล้วต้องการจับตึงนางเจ้ากันเนี่ยจับที่หางเนี่ยแพทไทยเนี่ยนะกูจะไอ้ขี้เลยเวียดนามิสเรสซอนจับจะเลยแพทไทยเนี่ยที่เราสิ่งที่เราจะเก่าแล้วแล้วแพทไทยสิไทยพูดเลยแพทไทยสิไทยอะไรมาสิเวียดนามิสสิเวียดนามิสสิเฟอร์เฟอร์อย่าเฟอร์ก็จะฟันนี่วะขี้เลยแบนแทนเนี่ยลูกเว้ยเดี๋ยวพี่ก็จะฟังยี่เวนดูตัวมาเลเซียจำเสียงฮะเหรออาศัยตัวเอเชียนด้วยลูกบุ๋มีเวนเจอร์เอาเอ๋ยลูกก็จะเจอลูกกับเก๋ฟูมีกับกันแล้วลูกบัลลูตัวก่อนสิอ่ะโอ้ลูกก็ใจสีเนี่ยแล้วว่าฮามิปุ่นตัดเตอร์ try อ่ะ try อ่ะ I mean like say example like มาเลเซียก็เจอแล้วสิจ้าว่าก็จะอินเดียนฟูดมาส่วนอินเดียนฟูดจริงก็จะสิ southern เนี่ยมาจะ chill northern เนี่ยมาเว้ยว่าตัวก่อนสิอ่ะเออก็ว่า northern Indian food ไม่พังเชียววะแล้วก็ healthier แล้วก็ started venture Vietnam food ละแล้ว other ละฮัลกี้ก๋วยเตี๋ยวแต่ไม่ติดตั้งตัวบ่ Vietnam food เลยอาทิตย์ว่าต้องกินตัวหันเนี่ยก็ Vietnam food ติดตั้งสินะมันเอา Vietnam food มาเลเซีย yeah บ่ไอ้วะอืมจะสิว่าสิทำเชียล่ะวิว่าสิกุยจิสิเกมเชียเนี่ยบ่แล้วไอ้อันดูทำไรสิลูกตัวไหนสีลูก make a list โลสีอ่ะ actually ก็เจอหลังตัวปิดไงอ่ะอย่าบอกมีไอเดียฮอกเกอร์ฟู้ดเอ because หลังก็ไม่ healthy แต่ฉันต้องกำกับก้องหลังเอเชียฟู้ดก็ healthier โลสีก้องละafter a while ลูกตัวเปล่าอย่างก็ fresh อ่ะก็ fresh ไม่ healthy เลยสีว่ากับลูกก้องกันแล้วก็ไม่ healthy ไงเจ้า suppose ก้องกุยก็สุดแต่ก้องเจ้าเลยมันจะไปพูดไหนสุดแต่เมื่อกี้ก้องขี้สีว่าประกาศเสียงเจ้าแต่เมื่อฮัลเล่ว่ามันอีเมียสามนั้นว่ามันใจอีความเมียเสียงนี้ละอีก้องขี้เลยฉะฮัลเล่โลว่าไอ้สีเหรอฮะ sorry เสียงเกี้ยเสียงเกี้ยโอเคเสียงเกี้ยอีเจ้าอีอ่ะอีเกี่ยวกับที่เฉยเลยอีสีของเออีว่าว่าอังกงจีแล้วตอบอีของสีเออ่าเอเป็นเอครับเว้ยso ว่ากระทั่งสีวังโจอินเตอร์เน็ตสีฮะว่ามาสี request ด้วยในปีนั้นเนาะแล้วบัดเดียวจะเลยจับบอสแล้วจ้ะแล้วที่จับบอสสีจะสวยแล้วเราจะลองโจลองเสียหันสีลองขอยังบอยเฟรนด์กันแล้วอีอันเจ้าเนี่ยอักลีเหล่าเหล่าเห็นนะแล้วลองเสียงก็ยังจะทำไม่มีว่าแล้วก็ยังสิว่าปกติก็โอ้คนไลสิจุกของเขาอินเกสิคนนั้นมาแล้วยังก็โหดชั่มปุ่นนะฮะเนาะแล้วจะใจเดียวว่าผมมีการชั่มแล้วอีก็สุดสิฮันอีเขาเลยตัดบอยอ๋ออีสิคาร์โก้จุกกังเองอีจุกคาร์โก้กังสัมแมนเจอร์มีมีอ่ะแล้วอันจุดอีใจเดียวเบสได้หูเลี้ยวเชียร์แล้วก็ช่วยกิจหูเลี้ยวมีกระเลี้ยวนะฮะนั่นจ้ะแล้วก็ยังสิว่าปกติก็โอ้ยโอเคชุดหูฮะเลยอยู่จะกังฮะเลยสังกังอ่ะทำไมไอ้อังสีลังอยู่เหรอฮ่าฮ่าอีจินอยู่เย่ฮันนี่เข้าใจโอ้แล้วฮ่าแล้วฮัลโหลสีสีเหรอเองก็ว่าไก่ทำตัวเป็นยังอีตับเป็นยังมาไก่ก็เอ็งคิดว่าฮัลโหลเป็นยังไงล่ะไม่เนี่ยเองก็ว่าว่ากันที่เพื่อไอ้สังกาไอ้สังหันนักก็ไม่สิหันนักไอ้ฮามิลังก็ไม่สิฮันนี่ยังมาสิจ้าอินเทรสเตอร์เกี่ยวว่าแล้วไก่ยังชุกชิตาว่าเพื่อสีน่าอันคอมเพตเบอร์อะแล้วยังดูกล้องที่กล้องที่เซลแล้วว่าคนจะจับว่าฮัลเลสิอีกแต่นำเกียร์ฮัลเล่แบรนด์เดอร์เอ็มเกียร์ละก็จะหูเลี้ยวละทำไมกักเลี้ยวมันนั่นจ้ะแล้วแล้วมาสิการเสียการสิมุ่ยก็อันช่วยฮันนี่เล่ก็อีตับปอบเป็นนิวฮะอีอู่คอนเนคชั่นอีตับปอบเป็นสิฟันน่าละอีคอนเนคชั่นกับฮัลเล่ก็เลยตึงหลังหลังไปเลยนึกจะก็เลยเกี่ยวมีอะหลังเสียฮัลเล่ไหลตรงเงี้ยเลี้ยมเก่งเงี้ยว่าเกี่ยวมีละใส่กล้องใส่กล้องใส่กล้องเดียวฮะใส่กล้อง
so ยังมี connection เนี่ย because อีต่อมาเป็นยังยังตัวเล็กกำปองแล้วต่างหากคนนั้นทำตัวตะกรงบาเป็นไงแล้วยังเสียใจก็ยังอู่ฮัลเล่ใส่ information ก็ฮัลเล่หลังบาก็ accident see especially ก็อีกก็เลยจับไว้เหรอให้ยังตุ๊กเชื่อจ้ะ but อีกก็ฉะฮัลเล่ติดละแต่พี่ติดสิชาวยาเฮ้ยแล้วยังตุ๊กเชื่อทว่าไม่เกี่ยวเลยมันคือจูเจว่าเป็นยูโรจูแล้วมันคือสังสกัดยังเป็นยังสุ่ยฮัลเล่ตัวเดียวแล้วยังตุ๊กเชื่อจีฮัมมี่ก็เกลี้ยงจ้ะแล้วมันสิ fast forward แล้วมันสิจะ intern แล้วมันสิบอกแต่พี่ว่าก็เกี่ยว still keep in touch แล้วว่าตัวยังมันสิช่วยเขาเนาะแล้วก็ยังเสียไม่เอ้ยจะไม่กล้าเลยตัดปอเก่าเองเนี่ยก็แล้วอีกคนเขาเลยตัดปอเหรอเว้ยอีสี่สิอีตัดปอสี่สิปุ่นสามสิบกว่าคนเนี่ยใช่ย่อ because ที่มันชุดทัวร์ไม่เกี่ยวเลยไม่เกี่ยวเที่ยวขี้มั้ง所以อ่ะไม่สี่สิฮะอีตัวตัดจริงกายเออซะไม่想一人啊那一生家他的名字被 QE 被 QE 他看到说一直到被讲他说是 QE 他的 QE 啊什么一百多来面被打被他们家两位他说特别被他的被拍戏拍戏他的看到他的名字等着讲个一边声一个礼拜因为后面讲个几点钟啊我看三点半钟啊所以我特别挂着脑袋来办挂着脑袋来办当今天让天老大妈还在一边呢接着会直到来听你啊，你红高人接鬼挂鬼的歌词，哎，你摆个坐定来听啦，啊，然后这边讲个这边声，然后个有OK， 然后我大白嘉宾呢，就是哎呦，死个就讲鬼，大白嘉宾就是半咸甜。啊，隔壁叔叔阿三拉萨，我地都到嘅，不哈领导卡吹听，因高中啊。啊，不毛白四八九啊，大妈还未来过，你个有小鞋小物件，加哈毛毛菇哈。OK， 感谢各位听众，下次再见，拜。OK， 各位听众啊，这里多饼咧是顶着礼拜无看到啊，比如说了解是只只饼是啊。订阅订阅订阅 subscribe 订面带铃铛来很多老人家就讲一滴来浪比赛明天好见三几十块钱拜拜拜拜拜拜